อยากได้บุญแต่ลงทุนด้วยบาป ผู้บางคนก็เตรียมล้างท้องไว้ จักหน่อยก็ฮอดบุญอัฏฐะ ก็กินยาถ่ายซะก่อน เป็นธรรมดา บ่ทันได้ว่าหยังเด้ เป็นธรรมดาที่เฮาบ่ทันได้เข้าใจ เฮาบ่ทันคิด อันยามกินก็ยามกินดอก ยามเป็นบุญก็ให้มันเป็นบุญ คันว่าซั่นมันขาดทุน คันเฮาจัดงานให้พี่น้องมาซอยงาน ถือแฮงกัน แลกเอาเงินกันนั่น บ่เป็นหยัง ก็อย่าให้พระมาเกี่ยว สิเฮ็ดหยังก็เฮ็ดกันไปโลด แต่คันว่าสิเฮ็ดเอาบุญให้พระมาเกี่ยว มันจะเป็นแบบนี้ล่ะ เว้าให้มันเข้าใจ เฮาเฮ็ดบุญก็ต้องเฮ็ดให้มันเป็นบุญ แล้วก็บ่แม่นสิเฮ็ดบุญให้ธรรมดาจ่อยเด้ ตั้งใจสิเฮ็ดบุญเพื่อแบ่งบุญกุศลให้ญาติพี่น้องที่ล่วงลับจากไป บุญเป็นสิ่งที่จำเป็นที่สุด เห็นบ่ ดินยังอยู่คือเก่า ไฮ่นายังอยู่คือเก่า เฮือนซานบ้านซ่องยังอยู่คือเก่า ร่างกายปู่ย่าตาทวดเป็นขี้ดินขี้ดอนถมลงในนี่หมด แต่ว่ากระแสจิตวิญญาณเดินทางต่อได้ โตบุญโตบาปที่ได้สร้างได้ทำตั้งแต่คราวเป็นคนนั่นเป็นโตพาไป บาปพาไปตกนรก พาไปเป็นเปรต พาไปเป็นอสุรกาย พาไปเป็นสัตว์เดรัจฉาน คันผู้มีบุญหลายบุญก็พาไปเป็นเทวดาแน่ เป็นพรหมแน่ พามาเกิดเป็นคนฮ่างคนมี คนดีคนงามพร้อม สิ่งเหล่านี้อย่าหาว่าตั๋ว อันพวกด็อกเตอร์ปัญญาอ่อนๆ นี่อย่าไปหาเชื่อหัวมันเด้อ ว่ามีความรู้มีการศึกษา ได้มียศมีตำแหน่ง สิว่าเจ้าของเว้าหยังถืก มันสิฮู้จักหยัง ถ้าจอบแต่หาเมียน้อย มันสิฮู้จักผิดจักถืก ฮู้จักดีจักชั่วหยัง ซุมนั้น บ่ฮู้ฮอดผิด บ่ฮู้ฮอดถืก บ่ฮู้ฮอดดีฮอดชั่วเด้ จั่งซั้นสิไปออนซอนคนซุมนั้นบ่ได้ ต้องเชื่อหลักธรรมคำสอนของพระศาสนา ซึ่งมันบ่ได้มีมื้อเสื่อม บ่มีมื้อสิ้น มันจริงจังของมันอยู่จั่งซั้น ในเมื่อเฮาตั้งใจสิเฮ็ดบุญนี่ เอา เรื่องอื่นก็ยกไว้ ยกไว้อีกส่วนหนึ่ง แต่ว่าเวลาเฮ็ดบุญให้ตั้งอกตั้งใจให้มันเป็นบุญอีหลี โยมฮู้บ่ว่านั่งอยู่นี่ซุคนน่ะ บุญเคยมีศีล เคยมีศีลห้า เคยมีกุศลกรรมบถ เฮ็ดทำอีหล่อมพร้อมพอบ ตั้งอกตั้งใจเชื่อในคำสอนของพระพุทธเจ้า คอยเก็บเล็กผสมน้อยเอาไว้ บุญตรงนั้นจั่งส่งให้มาเป็นคน พ่อเฮา แม่เฮา ปู่ย่าตายาย ผัวเฮา เมียเฮา แต่ชาติก่อน ผู้บางคนเกิดเป็นหนอน ผู้บางคนไปเป็นขี้ไก่เดือน ผู้บางคนไปเป็นขี้คันคาก ผู้บางคนเป็นหมาขี้เหื่อนอยู่ ผู้บางคนเป็นสัตว์นรก เป็นเปรต เป็นอสุรกาย ผู้บางคนเป็นเทวดา นั่งอยู่นี่ทุกคนเคยเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่กันมาหมด เรื่องนี้อาตมาบ่ได้เว้าเอาเอง ครูบาอาจารย์ก็มีอยู่นี่ ทิศก็มี จารย์ก็มี ทบทวนเบิ่งมื้อพระพุทธเจ้าตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ ปฐมยามตั้งแต่หัวค่ำฮอด 4 ทุ่ม ปุพเพนิวาสานุสติญาณ มีญาณเครื่องยังฮู้ว่าพระองค์เกิดเป็นหยังมาแน่ จาก 4 ทุ่มฮอดตี 2 มัชฌิมยาม เกิดจุตูปปาตญาณ ญาณเป็นเครื่องฮู้ให้ผู้ใด พวกตกนรกย้อนบาปหยัง เปรตย้อนบาปหยัง อสุรกายย้อนบาปหยัง เกิดมาเป็นคนหูหนวกอันนี้ย้อนหยัง ตาบอดย้อนหยัง ยากจนย้อนหยัง สวยงามย้อนหยัง ร่ำรวยย้อนหยัง ไปเป็นเทวดาย้อนหยัง เป็นพรหมย้อนหยัง นั่นเพิ่นเห็นใต้ต้นพระศรีมหาโพธิ์หั่น จากตี 2 ไปฮอดสว่าง ปัจฉิมยาม มีญาณเครื่องฮู้ อาสวักขยญาณ มีเครื่องฮู้ตัดกิเลสถอดถอนตัณหาออกจากจิตจากใจได้ จั่งกลายเป็นพระสัมมาสัมพุทธเจ้า สิ่งที่พระองค์นำมาสอนนี่บ่แม่นอยากเว้าหยังก็เว้า อยากตัดหยังก็ตัด อยากสอนหยังก็สอน อยากบัญญัติหยังก็บัญญัติ บ่แม่น ความจริงเหล่านี้มันมีอยู่ก่อนพระพุทธเจ้าเป็นผู้ไปพ้อ ไปพ้อนั่นก็นำความจริงนั่นมาบอกมาสอน จั่งซั้นคำว่าช ชาติหน้าชาติก่อน นรกสวรรค์ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บาปมีบุญมี มันจั่งแม่นของจริง บ่แม่นเรื่องตั๋ว เฮาเฮ็ดบุญในมื้อนี้ เฮ็ดหยัง คันถามว่าโยมพากันเฮ็ดหยัง เฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ เฮ็ดบุญอัฏฐะ เป็นหยังจั่งเฮ็ด อ้าว จักแล้ว ถามโง่ๆ เด้ผู้ถาม ถามแบบบ่กินข้าวมาเลยละ เป็นหยังจั่งเฮ็ด ผู้ตอบก็สิตอบแบบบ่กินข้าวคือกันเว้ย จักแล้วเขาพาเฮ็ด แม่น ประเพณีถืก เฮ็ดตามประเพณี แต่คันเฮามองละเอียดลงไปอีก เฮ็ดย้อนคึดฮอด โยมพ่อออกแสงอรุณ ผู้เป็นพ่อเป็นแม่ เป็นเอื้อยเป็นอ้าย ร่วมสุขร่วมทุกข์กันมาแต่น้อย อิ่มนำกัน หิวนำกัน ฮ้องไห้นำกัน หัวเราะนำกัน สุขทุกข์ร่วมกันมาตลอดชีวิต ฮอดมื้อตายจาก มีความคึดฮอดคุณงามความดี คึดฮอดคุณค่าของกันและกัน อันต่อมาเฮ็ดบุญย้อนเป็นห่วง ห่วงว่าเพิ่นสิไปไส ไปนรกบ่ ไปเปรตบ่ ไปเป็นอสุรกายบ่ หรือเกิดเป็นสัตว์เดรัจฉาน เฮามีความเป็นห่วงกัน โยมคิดดีๆ บ่แม่นว่าเขาพาเฮ็ดก็เฮ็ด คันเข้าบุญก็ไปหาจองหมูจองงัว ไปหาสั่งเหล้า เตรียมเงินเตรียมทองมาไว้ เป็นตาลุโตน บ่ว่าอยู่ไส อยู่ทางพุ้นคือกัน ทางบ้านพุ้น อาตมาบ่ไปหัวซ่านำเขาเด้ เขาก็บ่ม่วนอาตมาคือกัน แฮ่งแต่สำบายบัดนี้ บ่อยากไปพ้อ บ่อยากไปเห็นอันคนปึกๆ นี่ เกิดมาเสียชาติเกิดนี่แหม เว้าปานนี้แล้วเนาะ ตาลุโตนเว้ย คันเว้าว่าแต่เจ้าของเป็นคน คันเว้าว่าแต่ของฉลาด โอ้ย กินข้าวอยู่กับปึกปานนั้น ชีวิตนี่มันเป็นของอัศจรรย์โยม เฮาบุญหลายบ่ได้เกิดเป็นหมาเป็นแมว เกิดมาเป็นคนหูบ่หนวก ตาบ่บอด แข้งบ่ลา ขาบ่เกิ่ง ให้เห็นคุณค่าของเจ้าของ อย่าใส่เห็นการได้กินได้เล่น การได้ม่วนเป็นสาระ เป็นแก่นสาร เป็นกำไรของชีวิต สิ่งเหล่านั้นมันเป็นเรื่องของความหลงใหล บุญเทื่อสิเข็นเฮามาสู่ความเป็นมนุษย์นี่มันยาก ยาก ได้เกิดมาเป็นคนแล้วหลงทาง ไปเห็นแค่กิน แค่เล่น แค่ม่วน แค่งัน แค่สนุกสนาน มันสิเวียนลงสู่นรก โยมย้านบ่เนี่ย เชื่ออยู่บ่ว่ามันมี นรก เปรต อสุรกาย สัตว์เดรัจฉานนี่ เชื่ออยู่บ่ว่ามันมี บ่เชื่อก็ได้เด้อ คันคิดว่าเรียนด็อกเตอร์มาแล้วบ่ต้องเชื่อก็บ่ต้องเชื่อดอก บ่ต้องเชื่อว่าเฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บ่ต้องเชื่อ อ้าว เอาด็อกเตอร์ เอาปริญญานั่นล่ะ รับประกันว่ามันบ่มี เอาตัวนี้ไปเถียง แล้วถ้าเถียงยมบาลให้มันคักๆ ไปหลอยลูกหลอยเมียเขา ไปกู้ไปยืมเขามา ไปเฮ็ดผิดกฎหมายกติการะเบียบของชุมชน ของสำนักงาน เฮ็ดไปโลด คันว่าเฮ็ดดีบ่ดี เฮ็ดชั่วบ่ชั่ว เฮ็ดเลย เฮ็ดโลด ห่วย โกงกินคอร์รัปชันนี่เฮ็ดไปเลย เฮ็ดชั่วบ่ชั่วนี่เฮ็ดโลด ไปล่วงเกินเมียเขาลูกเขานี่เอาเลย เฮ็ดเลย มันบ่เป็นหยังดอก มันบ่ดีบ่ชั่วดอก เฮ็ดโลด เอาด็อกเตอร์นั่นไปเถียง โน้ สิถืกแขนคอพุ้นแล้ว ฮู้บ่น่ะ คิดให้มันคักๆ ได้คนเด้นี่ อย่าให้มันอยากอายแนวอื่น อยากให้อยากอายหมา อยากอายแมวเด้คน ซุมื้อนี่มันคักกว่าแนวอื่นแล้วเด้คน จั่งว่าเฮาเฮ็ดบุญให้ได้คิด อาตมาเว้าคือพี่คือน้องเด้ คันบ่หวังดีต่อกันเนี่ย อาตมาจะบ่เว้าจั่งซี้เลย เทศน์ม่วนๆ ย้องเจ้าภาพเอาคายเทศน์แล้วแฮ่งแต่ดี บ่มีผู้ใดซังซ้ำ เอาบ่ล่ะแนวนั้น เจ้าภาพจะแม่นเพิ่นใจบุญ มีน้ำใจใสศรัทธา น้ำส้มน้ำหวานน้ำแข็งก็มี ย้องไปติล่ะเว้ย ใส่คันเทศน์ตื่มอีกบ่จัก 3-4 พัน ตื่มอีก บ่ได้ถืกใจเพิ่นหั่น คันสิหากินแนวนี้มันง่ายโพดเด้นี่ มันบ่รับผิดชอบสังคม แต่ว่าได้เว้าจั่งซี้เพื่อให้ได้คิด มันเป็นตาหลูโตนกัน โยมฮู้บ่ สวรรค์ชั้นใต้เฮา ใกล้ๆ เฮาเนี่ย ชีวิตเกิดอยู่ในโลกมนุษย์นี่บ่เกิน 100 ปี บ้านบ่เกิน 100 ปีอยู่ในโลกมนุษย์นี่ เป็นหม่องหากำไร เป็นหม่องสร้างคุณสร้างค่าให้จิตวิญญาณในโลกมนุษย์นี่ โยมฟังอาตมาแล้วคิดนำเด้ อย่าสะเซื่อแล้วก็อย่าเถียง คันเถียงก็เอาไว้ในใจ คิดซะก่อน พิจารณาซะก่อน เฮาเกิดมาอยู่ในโลกนี่บ่โดนบ่นาน บ่เกิน 100 ปีก็จากโลกนี้ไป แต่หากเฮ็ดถูกเฮ็ดแม่น เฮ็ดความดีความงามโดยกาย โดยวาจา โดยใจนี่ หลังจากสิ้นลมสิไปสู่สุคติ มีสวรรค์เป็นต้น มีพรหมเป็นที่สุด เห็นบ่ สวรรค์ชั้นต่ำที่สุดใกล้ๆ เฮา จาตุมมหาราชิกาเนี่ย 50 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดาวดึงส์นี่ 100 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ยามานี่ 200 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดุสิตนี่ 400 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น นิมมานรติ 800 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ปรนิมมิตสวัสตี 1,600 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น อันเฮานั่งอยู่นี่ คันสวรรค์ชั้นสูงมันบ่ได้พอ 2 ชั่วโมงส่ำเด้ ผู้ 80 ปียังบ่ทันได้พอ 2 ชั่วโมงอยู่ คันเฮ็ดถูกเฮ็ดแม่น หลังจากสิ้นลมไปสู่ปรโลกส่วนสุคติ มันก็สิมีเวลาอยู่เป็น โอ้ย โลกนี่แตกไป 400-500 เทื่อ ยังบ่ทันได้ออกมาจากสวรรค์อยู่ มีความสุข มีความสำบายตามประสาตรงนั้น แต่คันถ้าเป็นบาปเป็นกรรม สร้างในสิ่งที่บ่ถูก ผิดศีลผิดธรรม โดยกายโดยวาจาใจ ไปสู่นรก นรกจักขุม 475 หลุม 457 แหม 457 ขุมนรก ขุมหนึ่ง อาตมาไปพ้ออ่านพ้อ โลกันตมหานรก 3,600 ล้านปีเฮาท่อมื้อหนึ่งคืนหนึ่งของนรกนั้น แต่ว่าสิได้อยู่ในโลกนั้น 1,000 ล้านปี คันสิเว้าถึงโลกนี่แตกไปล้านเทื่อยังสดฟดจอกๆ อยู่พุ้น จั่งซั้นโอกาสเกิดมาเป็นคนนี่ เฮาจะต้องตั้งอกตั้งใจ อย่าปล่อยชีวิตให้มันหลงใหลไปกับอารมณ์ยั่วยอมมอมเมาของกระแสโลก กระแสกิเลสที่มันตาบอด ปัญญาบอด ตาบอด อันโลกมนุษย์เนี่ย โลกมันแปลว่ามืด มืดด้วยสติ มืดด้วยปัญญา บ่ฮู้ผิด บ่ฮู้ถูก บ่ฮู้ดี ฮู้ชั่วเด้ ลางเทื่อก็เฮ็ดตามๆ กันไป จักผิดจักถูก บ่คิด เฮามีวัด มีวัด มีวา มีศาสนา มีครูบาอาจารย์ เฮาก็ต้องพิจารณา โยมพ่อออกเคยบวช เคยเฮียนเป็นทิศเป็นจารย์ ก็ต้องได้ทบทวนเบิ่งคำสอนพระพุทธเจ้า เพิ่นสอนหยัง บ่แม่นเฮาสิบวชส่ำสวดมนต์ได้ ไปขอกินขนมข้าวต้มเฮือนนั่นเฮือนนี่ได้ซอง โอ้ ก็เพราะปานนั้นเด้ มันบ่ได้ฮู้เรื่องอิหยังจักเม็ดเด้นั่น ภาษาท่องเอา แต่ความคิดความอ่านหลักการของศาสนา เฮาบ่ทันได้เจาะเข้าไปเบิ่งเลย มันบ่ได้เกิดประโยชน์หยัง จั่งซั้นเฮากลับไปทบทวนใหม่ ยิ่งชีวิตเฒ่าแก่มาแล้ว ใกล้มื้อตายเข้ามาสู่วันเวลา อิหยังเป็นประโยชน์สำหรับชีวิตในการเกิดมา คิดแล้วบ่ ประโยชน์จากการได้เกิดมา กำไรที่สิควรถือเอาจากโลกนี้ไปคือหยัง อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ อันนี้โยมสิได้ยินดูๆ เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว ตัณหิ ตัสสะ สะกัง โหติ ตัญจะ อาทายะ คัจฉติ บุญและบาปนั้นย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน ตัญจัสสะ อนุขัง โหติ ชายาวะ อนุปายินี บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น เฮาปฏิเสธเงาบ่ได้ ก็ปฏิเสธบุญปฏิเสธบาปบ่ได้ บาปบุญมันสิตามไปสู่ปรโลกเบื้องหน้า อาจสิเป็น 10 ชาติ 100 ชาติ 1,000 ชาติ จนกว่าสิหมดแรงของมัน บาปตามเผา ตามลน ตามลาก ตามแก่ลงสู่ความทุกข์ยากลำบาก แต่บุญนำค้ำนำชูให้เฮาไปสู่ที่สุขที่สบายที่เจริญ โยมอยากได้หยังบัดนี้ ระหว่างบุญกับบาป สู่คนตอบคำเดียวว่าอยากได้บุญ ด้วยเหตุนี้เฮาจั่งเฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ พระพุทธเจ้าเพิ่นบอก ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกนี้ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป อาตมาไปเทื่อแรก อาตมาบอก คิดในใจว่า โอ้ เทวดามาเกิดโฮมกันอยู่นี่ตั๊ว ไปเบิ่งเด้อ คันเวลาฟังเทศน์งานจั่งซี้ก็ตาม แจกข้าวก็ตาม เต็มหมด อย่างน้อยๆ ก็เป็น 100 200 ใส่ชุดขาวเงียบ คันอยู่นำทางก็เต็ม ฝั่งนี่ก็เต็ม ฝั่งนั่นก็เต็ม พู้นหม่องโฮงเหินพู้นก็เต็ม พู้นเด้ป้ายมัน จักสิเหินไปไสละ บ่รับประกันดอกว่าเหินขึ้นสวรรค์นี่ บ่รับประกัน จักเหินไปไสก็แล้วแต่สิเหิน ปานนั้น ลางเทื่อถ่าอาตมาเป็นชั่วโมง 2 ชั่วโมง สินั่งสมาธิถ่าเงียบกริบ บ่แม่นโม้ บ่แม่นมาคุย อาตมาบ่ได้อยู่ใกล้บ้านเปาะเด้ แต่ว่าคันผู้ใดมีพี่มีน้อง มีบุญแจกข้าวแจกหยัง มีฟังเทศน์ ไปจอบเบิ่งเพิ่นโลด ใส่ชุดขาวหมด ผู้เฒ่า หัวขาวจนพอง หน้าตาแจ่มใส มิดอิงติ่ง เพิ่นฟังเทศน์ฟังธรรมนะ นั่นคือเอาบุญเป็นบุญอีหลี สิบ่มีข้อหล่อแค่แหล่เลย คือกันกับอยู่วัด แบบเดียวกันกับอยู่วัดเลย เวลามาฟังเทศน์ฟังธรรมเนี่ย นั่นคือหม่องเพิ่นได้พัฒนาแล้ว เฮาบ่ทันได้ปานใดก็ค่อยไป อาตมาจั่งทุบแฮงๆ ว่าหั่น บ่ย้านดอกว่าผู้ใดสิมายิงตกธรรมาสน์เนาะ คันบ่ฮักบ่แพงบ่เว้าแนวนี้ ก็จั่งว่านั่น ย้องแล้วก็หนี กินแซ่บปานหยัง อันย้องคน แต่มันบ่แม่นนิสัยอาตมานี่แหล้ว ฮักก็ซ่าง ซังก็ซ่างเจ้าแล้ว ข้อยอยากเว้าให้เจ้าฮู้ความเว้ย บ่ฮู้ก็แล้วแต่เลย แต่จะเว้าจั่งซี้ เฮาสิเฮ็ดบุญก็ต้องทำความเข้าใจ ให้มันฮู้ว่าจักว่าบุญมันต้องเป็นจั่งใด บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดีความงาม เป็นสื่อของความเจริญ แล้วสำคัญที่สุด บุญเป็นเครื่องชำระบาป โยมจำคำนี้ บุญเป็นเครื่องชำระบาป คันบุญอันใดมีบาปมาแกม มันบ่บริสุทธิ์ บุญก็สิเอา เหล้าก็สิกิน เทศน์ก็สิฟัง หนังก็สิเบิ่ง ข้อยก็ปวดหัวคือกันละเว้ย จักสิเอาหยัง มันหลายใจอีหลีเด้ คันเว้าแล้วนะโมตัสสะโลดเด้ เพิ่นว่า หมอเป็นตาซังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เพิ่นว่า เพิ่นนอบน้อมต่อพระพุทธเจ้า แต่ว่าจักเอาหยังมานอบน้อม อันเว้าก็โสกันเสียงดัง พระพุทธเจ้าโปรดความเงียบสงบ มันสวนทางกันคนละอย่าง อยากขาว แต่ว่าไปทาขี้ถ่าน อยากสะอาดหั้นโตนลงขี้ตม อยากรวยแต่ว่าไปกู้หนี้ หวย มันบ่ว่าบ้าก็จักสิว่าหยังเด้แนวนั้น คิดคักๆ โยม บ้านสร้างปีอาจสิรวยแน่ขายหอม แต่ว่าผู้ทุกข์มันก็ยังมีอยู่ คันเว้านำหาเงินหาทองเนี่ย เฮาก็หาได้สู่คนอยู่เด้ เอาเบิ่งจั่งซี้ หาเงินหาทองแต่ละปีเฮาก็ได้หลาย เฮ็ดไร่ไถนา ปลูกหอมปลูกพริกก็ได้ผู้ละ 2-3 แสนอยู่แต่ละปี แต่เป็นหยังมันจั่งบ่พอใช้ เห็นบ่ เป็นหยังมันจั่งติดหนี้ ก็ย้อนว่าเฮาบ่จักคิด บ่จักใช้ บ่ฮู้จักบริหาร ใช้เงินใช้ทองติดหนี้ติดสิน ก็คือกันกับเฮ็ดบุญแล้วมันได้บาปนี่ล่ะ อันคนบ่มีปัญญา คันสิเว้าจั่งหนึ่ง คือบ่ได้คิด บ่ได้ตรอง เขาว่าจั่งใดก็ว่านำเขา คันถามว่าในโลกนี่โยมฮักผู้ใดบาด คันถามว่าในโลกนี่ฮักไผที่สุด ฮักเจ้าของถืกที่สุด บุคคลอันที่เป็นที่ฮักที่สุดก็คือเจ้าของนี่แหละ แต่ว่าฮักเจ้าของน่ะ เปียงจั่งพาเจ้าของไปเฮ็ดแนวบ่ดีบาดนี้ หม่องนี้หม่องมันเป็นตาหลุโตน จั่งซั้นคันฮักเจ้าของแล้วก็เลิก อันใดมันบ่ถูก อันใดมันบ่แม่น ผิดศีลผิดธรรม มันเป็นเรื่องจริงๆ เด้ คำสอนพระพุทธเจ้า บ่แม่นเรื่องเว้าเล่น บ่แม่นเรื่องโกหก บ่แม่นเป็นนิทาน โยมพ่อใหญ่อันนั่งอยู่นี่หลายๆ คน แม่ออกก็คือกัน เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว โยมก็ทบทวนเบิ่งติ ชีวิตที่ผ่านมา คันมื้อใดเฮาคิดดีเว้าดี กับลูกกับเต้า มื้อนั้นเฮือนเฮาก็ร่มเย็นสำบายสำบาย เมียก็เว้าดี ผัวก็เว้าดี ลูกเต้าก็เว้าดี เฮ็ดดีนำกัน เฮือนเย็นสำบาย คันมีผู้ใดผู้หนึ่งผิดปกติขึ้นมา เฮือนก็ฮ้อน บ่เป็นตาอยู่ ฮ้อนแฮงๆ ไปคนละทางเลย นั่นล่ะ โลกก็คือกัน สังคมก็คือกัน วัฏสงสารก็คือกัน กระแสจิตวิญญาณก็คือกัน คันฮักเจ้าของเอาศีลเอาธรรมไปเป็นตัวถือ เอาไปเป็นตัวใช้ หมั่นให้ทาน หมั่นรักษาศีล หมั่นเจริญภาวนา ฟังเทศน์ฟังธรรม ซอยขนขวายในกิจที่ชอบ อ่อนน้อมถ่อมตนต่อผู้หลักต่อผู้ใหญ่ ต่อพระภิกษุสามเณร หมั่นฟังเทศน์ฟังธรรม แล้วก็บอกสอนลูกหลานในสิ่งที่ถูกต้อง ทำตนเป็นแบบอย่างในสิ่งที่ดีงาม อุทิศบุญ แบ่งบุญ พลอยยินดี อนุโมทนาสาธุ ในเมื่อผู้อื่นเพิ่นเฮ็ดดี เฮ็ดถูก เฮ็ดต้อง ตั้งความเห็นให้ถูกตรง เชื่อว่าบาปมีบุญมีไว้ในใจให้มันเต็มที่ บุคคลชนิดนี้สิเดินทางของชีวิตไปสู่ความเย็น ไปสู่ความสงบ ถูกรังแกแหน่ก็สิอดสิทน ถูกเอารัดเอาเปรียบแหน่ก็สิอดสิทน ถูกข่มเหงก็ฮู้จักให้อภัย จิตใจก็อาจสิเย็นไปเรื่อย บางเทื่ออาจสิทุกข์ทางกาย แต่ว่าใจบ่เอาโทษ บ่เอาเภน บ่เอาเวร บ่เอาภัย มันก็บ่เป็นทุกข์ บ่เดือดร้อน นั่นคือผู้ฮู้จัก ผู้เข้าใจในสาระแก่นสารของชีวิต ถามว่าเกิดมาเฮ็ดหยัง เกิดมาเก็บเกี่ยวสัมภาระธรรม เกิดมาสร้างบุญสร้างกุศล เกิดมาทำพระนิพพานให้แจ้ง กำไรขาดทุนของชีวิตอยู่บ่อนใด ซุมื้อเฮาไปออนซอนคนรวย งึดคนรวย งึดคนฉลาด โดยบ่ฮู้ว่ามันรวยย้อนอีหยัง ฉลาดน่ะมันแกมโกงหรือบ่ เห็นเขาฮ่างเขามีก็คิดว่าเป็นเทวดาโลด ลางเทื่อความร่ำความรวย มียศ มีตำแหน่ง มีเงิน มีทอง มีแก้ว มีแหวน มีคนนับหน้าถือตา เงินทองร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน นั่นยังบ่ทันแม่นกำไรของชีวิตเลย หากว่าผิดต่อศีลต่อธรรม บ่เอื้ออวยต่อความถูกต้อง เอาเงินเป็นใหญ่ เอาอำนาจข่มเหง เอาหมู่พวกลากไป ให้ผิดเป็นถูก ให้ถูกเป็นผิด ได้มาก็ตาม หมื่นล้านแสนล้าน คนฮักหมดโลกก็ซ่างมัน คนมืดมันก็ต้องย้องคนมืดนั่นล่ะ คนบอดก็ต้องย้องคนบอด โจรมันก็ต้องส่งเสริมโจร ให้โจรมันมาว่าพระดี มันบ่ว่าจักเทื่อดอก อีหลี ผลสุดท้ายมันสิยิ่งใหญ่ปานใดก็ตาม ขาดทุนเด้ กลายเป็นคนขาดทุนในการได้เกิดมาในคราวครั้งนี้ นั่นคือมิจฉาทิฏฐิเป็นตัวนำ ความเห็นที่ผิด ผิดจากทำนองครองธรรม เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี ชีวิตจั่งซั้นแม่นสิมีความสะดวกสบาย มีคนล้อมหน้าล้อมหลัง มีเงินทองเป็นหมื่นล้านแสนล้าน มียศถาบรรดาศักดิ์ยิ่งใหญ่ปานใดก็ตาม กลายเป็นคนที่ขาดทุนอย่างยับเยิน มื้อลมหายใจขาดปั๊ด มื้อนั้นเงินหมื่นล้านแสนล้านบ่ได้แม่นของเขา ยศบริวารบ่แม่นของเขา ลูกเต้าสามีบ่แม่นของเขา อำนาจวาสนาบ่แม่นของเขา เป็นสมบัติของโลก คืนให้กับโลก ร่างกายเจ้าของก็ถิ่มให้เน่ากับขี้ดิน แต่กระแสวิญญาณเดินไปรับโทษเด้บัด กระแสของจิตของวิญญาณเดินทางไปรับโทษจากยมบาล ตกนรกบ้าง เป็นเปรตบ้าง เป็นอสุรกายบ้าง สัตว์เดรัจฉานบ้าง มันเป็นตาลุโตน ตรงกันข้าม คนเกิดบ้านนอกคอกนา หาเช้ากินค่ำ แม้กระทั่งผู้บางคนตาบอด หูหนวก ขอทานเลี้ยงชีวิต บ่มีที่ซุกหัวนอน แต่ว่าจิตใจตั้งมั่นอยู่ในศีลในธรรม อดทนเก็บกำเก็บเล็กผสมน้อย เฮ็ดดีไป ไผสิว่าจั่งใดก็อดก็ทน ฮอดมื้อสุดท้ายปลายทางชีวิต ลมหายใจขาดปั๊ด คนผู้นี้ไปไส ร่างกายเน่าทับขี้ดินอยู่คือเก่า คือกับหมู่หั่นล่ะ แต่กระแสวิญญาณไปสู่สุคติ อย่างน้อยๆ ก็ไปสวรรค์ กลายเป็นคนที่ได้กำไรในการได้เกิดมาเทื่อนี้ ผู้ใดเคยไปบ้านขี้กิ่งแหน่ ยกมือขึ้นเบิ่ง ฮู้จักแม่ใหญ่บอดบ่ โยมแม่ออกบ้านขี้กิ่ง ผู้ลาวตาบอดน่ะ ตาบอดบอด เลี้ยงย่า ไปตักน้ำก็ได้ ยามบักสีดาสุกก็ขึ้นเก็บ ฮู้หน่วยสุกหน่วยดิบ เก็บไปขาย ฮอดยามงานปริวาสบ้านขี้กิ่ง ลาวไปเข้าครัวไปสับบักหุ่ง พวกคนตาดีย้านมีดฟันมือลาวก็ซื้อพลาสเตอร์ไป ผลสุดท้ายลาวก็เก็บไว้แจกให้ซุมตาดีนั่นละ ผู้ตาบอดมีดบ่ฟันมือจักเทื่อ ซุมตาดีฟันอยู่หมดมื้อ เอาไปสุดท้ายคนตาบอดนี่หลังจากเฮ็ดครัวแล้วก็มาขายนั่นขายนี่ พอได้ใช้ แต่ว่าได้ยินเสียงครูบาอาจารย์ไปอยากทำบุญขนาด ยามเวลาใส่บาตรก็ลางมื้อก็ให้หมู่จับมือใส่ ลางมื้อก็ยืนนบมือ คันเว้าเรื่องบาปเรื่องบุญเรื่องภาวนานี่เอาคัก เอาเบิ่งว่าผู้หนึ่งมันตาบอด ตาเนื้อนี่บอด กับผู้หนึ่งมันใจบอด อันซุมตาสว่างนี่ เห็นผู้สาวส่ำน้อยอยู่ไสตาวาบโลด อันซุมนี่มันตาสว่าง จักไผแล้วสิขาดทุน จักไผสิขาดได้กำไร โตหูหนวกตาบอด แข้งขาดมือขาด ร่ำรวยยากจนในชาติปัจจุบันมันเป็นผลจากชาติก่อนภพก่อน กรรมตั้งแต่อดีตเป็นตัวส่งผลเด้ สิเอาตรงนี้มาตัดสินว่าดีว่าชั่วบ่ได้ ว่าผู้ใดขาดทุนได้กำไรบ่แม่น คนมันบ่ได้ดีย้อนชาติย้อนตระกูล บ่ได้ชั่วย้อนชาติย้อนตระกูล แต่มันดีมันชั่วย้อนการกระทำ จั่งซั้นเฮาเกิดมาชาตินี้เกิดมาเป็นคนได้พ้อพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์เอิ้นใส่ศีลใส่ธรรมนี่มันบุญบักหลายโยม มันเป็นความโชคดี เป็นวาสนาดี เป็นความร่ำรวยยิ่งกว่าถืกรางวัลที่หนึ่ง ยิ่งกว่าถืกรางวัลแจ็คพอต แม่นสิขอทานเลี้ยงชีวิตก็ตาม หากเฮามีสัมมาทิฏฐิตั้งมั่นในศีลเป็นอยู่ในธรรม มีความอายชั่วกลัวบาป บุคคลผู้นั้นกลายเป็นบุคคลที่ร่ำรวย เว้าแล้วเด้ตอนต้นๆ ว่าอยู่มีชีวิตอยู่ในโลกนี่มันบ่เกิน 100 ปี แต่ในเวลาบ่เกิน 100 ปี เป็นเวลาแห่งการสร้างบุญเอากำไร ผู้บ่มีความฉลาด ผู้บ่มีปัญญา ผู้หลงทาง บ่ได้ซ้ำเติมเด้ คือคนหลงทางของชีวิต หลงกลของกิเลส ก็สิสร้างบาปสร้างกรรมโดยการไปผิดลูกผิดผัวผิดเมีย ไปดื่มกินเครื่องดองของเมา เสพสิ่งเสพติด ลักขโมยคดโกง ยักยอกคอร์รัปชันของผู้อื่น ฆ่าสัตว์ตัดชีวิต ก็คิดว่าเจ้าของเก่ง ก็กินแซ่บกินนัวม่วนบักคักพุ้นล่ะ จนบ่คิดว่ามันสิมีบาปมีบุญพุ้นเด้ แต่ว่ามันบ่ได้ลืม ฮอดมื้อหนึ่งมื้อสุดท้ายปลายทางของชีวิตก่อนลมหายใจนี่สิแตกดับ มันสิเอามาฟ้อง มันสิเอามาฟ้องบาปบุญดีชั่วที่ตนเองเฮ็ดตนเองทำ โยมแม่ออกผู้เคยไปนั่งสมาธินำงานปริวาสนำงานปฏิบัติธรรม ลองทบทวนเบิ่ง ตอนเฮาไปนั่งสมาธินั่งดีๆ เบิ่งลมหันใจเข้า เบิ่งลมหันใจออกละเอียดลงละเอียดลง จำได้บ่ว่าเจ้าของมันจำซอกซอกซอกลงไปตั้งแต่เป็นเด็กน้อย จำได้ฮอดเจ้าของเล่นขี้ตมนำก้อนขี้ไถ จำได้ฮอดเจ้าของนอนอยู่ในอู่ จำฮอดเจ้าของนอนในกระด้ง คิดว่ามันลืมไปหมดบ่ บ่หมด พอจิตละเอียดมันสิฟื้นคืนมา โตนี้ก็บ่เป็นตาย้าน บัดเป็นตาย้าน บัดเป็นตาย้านนี่คือบัดสิตาย บัดใจสิขาด บางเทื่อเฮานั่งสมาธิมันบ่ฟ้อง มันมาฟ้องบัดเฮากำลังสิตาย จิตเต สังกิลิฏเฐ ทุคติปาติกังขา เมื่อจิตเศร้าหมองทุคติก็เป็นอันหวัง คันมันเอาภาพเฮาไปฆ่าสัตว์ตัดชีวิต คันแม่นพวกผู้ชายก็เห็นภาพตอนไปตัดขี้ไก่เดือนเป็นท่อนเป็นท่อนว่าจั่งใด ตอนไปไล่ปลาว่าจั่งใด เห็นภาพตอนเจ้าของเอาเบ็ดกอดากเขียดไก่นา ให้มันตกน้ำเวลาแดดออกจั่งซี้นี่ ถ้าเอาปลาค่อมาสวบ เอาเบ็ดเสียบดากเขียด ขียดแกนาให้มันแหนหน้าส่ำหนึ่ง ดิ้นแดกๆๆ แดดออกๆ เขากำลังตั้งกกตั้งกอ ปลาค่อได้ยินมันมาสวบดีปานหยังเนี่ย เขียดแกนาตัวนั้นมันม่วนบ่ มันตบน้ำเล่น มันป้อยเฮาจนบ่แฮงแล้วเด้นั่น บาปกรรมตัวนั้นบ่ไปไส เกิดภาพตัวนั้นมันปรากฏตอนนั้นปั๊บ ใจขาดปั๊ดพอดีตอนนั้น สร้างกฐิน 800 กองก็ซอยบ่ได้ ผ้าป่า 80,000 กองก็ซอยบ่ทัน ตกนรกซะก่อน เจ้าว่าม่วนบ่ ตกนรกซะก่อน จั่งซั้นการฝึกจิตฝึกใจจึงเป็นเรื่องจำเป็นที่สุด พ่อออก เว้าอันนี้มันเป็นตาหลุโตน อาตมาก็หลุโตนเจ้าของคือกัน การเจริญสมาธิภาวนาจั่งเป็นเรื่องสำคัญ แล้วก็เป็นเรื่องจำเป็นต้องเฮ็ด บ่แม่นว่าสิเฮ็ดบุญส่ำนี้มันสิได้บุญโลด ต้องเฮ็ดเป็นนำ บ่แม่นแต่งานนี้ หรือว่างานใดก็แล้วแต่ กฐินผ้าป่าในวัดในวาก็แล้วแต่ คันมันมีสิ่งที่บ่ถืก มันก็คือบ่ถืกนั่นล่ะ โตมันดีที่สุด เฮาก็จั่งได้ยินครูบาอาจารย์เพิ่นเทศน์ดูๆ ว่า ให้ทาน 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่ารักษาศีลให้สะอาดบริสุทธิ์เทื่อหนึ่ง รักษาศีลให้สะอาดบริสุทธิ์ 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่านั่งสมาธิ เจริญสมาธิให้จิตสงบได้เทื่อหนึ่ง เฮ็ดให้จิตสงบ 100 เทื่อ 1,000 เทื่อก็บ่เท่าวิปัสสนาญาณ ฮู้จักความเป็นจริงปรากฏกับใจเทื่อหนึ่ง มันยากเป็นขั้นเป็นขั้น คันว่าซั้นเฮาก็แล้วแล้วล่ะ ตกนรกก็เคยตก เป็นเปรตก็เคย เป็นอสุรกายก็เคย เป็นสัตว์เดรัจฉานก็เคย เป็นเทวดาก็เคย เป็นพรหมก็เคย เกิดมาเป็นคนหูหนวกตาบอดก็นับเทื่อบ่ถ้วน ขอทานเลี้ยงชีวิตก็นับเทื่อบ่ถ้วน เป็นพระราชามหากษัตริย์ เป็นเศรษฐีฮ่างมี เป็นคนสวยคนงามก็นับเทื่อบ่ถ้วน มันบ่แล้ว เดี๋ยวไปฮอดสวรรค์ก็ตก ลงไปเป็นสัตว์นรกอีก ไปเป็นคนหูหนวกตาบอดอีก เป็นหมาขี้เฮื่อนก็เป็นอีก มันเป็นตาย้าน มันบ่จบบ่เสี้ยง จั่งซั้นพระพุทธองค์จึงสอนให้เฮาก้าวเข้าสู่การทำจิตทำใจให้สะอาดบริสุทธิ์ โดยเริ่มต้นจากการละบาป นี่คือสิเฮ็ดบุญจั่งซี้ เฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐะ เฮ็ดบุญอุทิศ ก็ต้องละบาปซะก่อน ละบาปแล้วก็มาเฮ็ดบุญนี่ จุดธูปจุดเทียน ไหว้พระรับศีล คันสิเว้านำเอาตั้งแต่ไหว้พระอะระหังสัมมาสัมพุทโธภะคะวา บูชาดอกไม้ว่าหั่นเด้ อิมินา สะการะนะ แปลว่าจั่งใด ในคำแปลคันเฮาเข้าใจตามนั้น พอแล้ว อีหลี บ่แม่นอาตมาเว้าไปทั่วทีป ตั้งแต่เฮากล่าวอิมินา สะการะนะ น้อมจิตน้อมใจไปตามนั้น ส่ำนี้พอเลย บ่ต้องเฮ็ดหยังอีก แจกข้าวเนี่ย อีหลี พอเลย บ่ต้องเสียเงินพอสลึง บ่ต้องนึ่งข้าว อิมินา สะการะนะ กล่าวด้วยจิตใจที่น้อมต่อพระพุทธเจ้า ต่อพระธรรม พระสงฆ์ ด้วยจิตใจศรัทธาเลื่อมใสจริงๆ กราบลงไปงามๆ เฮาเคยกราบพ่อกราบแม่อยู่บ่ เคยกราบพ่อกราบแม่ด้วยความเคารพศรัทธาบ่ อาจสิบ่เคย คนรุ่นนี้ รุ่นบ่งึดผู้ใดนี่ บ่ค่อยกราบพ่อกราบแม่ อาตมาคือกันดอก แต่ว่าเด็กน้อยซุมื้อ เฮาเบิ่งลูกหลาน บัดเวลาวันแม่ กราบบ่ทันเนาะยาย แม่ตายก่อนเนาะ พ่อแม่เฮาบ่ได้พาเฮ็ดแนวนั้นเด้แต่เก่า เฮาคิดเบิ่งลูกหลานฮอดมื้อวันแม่เขา ครูเขาจัดอยู่โรงเรียน ลูกไปกราบไห้นำกัน จักขี้มูกจักน้ำตา จักแม่นเพิ่นออนซอนหลาย พอข้าวลบมาบ้านเที่ยงคือเก่า มื้อนั่นล่ะ มื้อวันแม่นั่นล่ะ มันออนซอนหลายตั้งแต่ตอนครูพากราบอยู่โรงเรียนนั่นล่ะ มาฮอดบ้านมันก็เถียงส่ำเก่า แต่ปานนั้นมันเป็นจั่งใด โยมเคยกราบครูบาอาจารย์ที่เฮาเคารพศรัทธาบ่ ครูบาอาจารย์เป็นพระเป็นสงฆ์ที่เฮาเคารพเลื่อมใส เฮากราบเพิ่น เฮามีความสุข เอิบอิ่มปลาบปลื้มในใจ ลางเทื่อน้ำตาไหล ซอนเจ้าของ ภูมิใจเจ้าของ เกิดปีติ นั่นคือบุญบารมี เพิ่นปกเกล้าปกกระหม่อม เฮาก็เกิดความปีติจั่งซั้น แต่พ่อแม่ก็ตาม พระสงฆ์องค์ข้าเจ้า ครูบาอาจารย์ก็ตาม นายหลวงก็ตาม บ่ท่อพระพุทธเจ้าได้บาด คันเฮากราบ สมมุติว่าพระพุทธเจ้าอยู่เฉพาะหน้า เฮากราบ เอามือสองข้างนี่โอบหลังตีนเพิ่น เว้าภาษาเฮา มือสองข้างโอบหลังตีน เอาหน้าผากวางลงหลังตีนพระพุทธเจ้านี่ โยมว่ามันสิเป็นสิริมงคล เกิดความปลาบปลื้มใจส่ำใด น้ำตาไหลเป็นห้วยพุ้นเด้ อาตมาว่า เทื่อที่สองกราบพระธรรม พระธรรมเป็นสิ่งที่พระพุทธเจ้าเคารพนับถือ พระพุทธเจ้าเคารพนับถือพระธรรม สูงกว่าพระพุทธเจ้าอีก พระธรรมนั้น เทื่อที่สามกราบพระสงฆ์สาวกของพระพุทธเจ้าผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติถูก ปฏิบัติแม่น ปฏิบัติซื่อตรง เป็นเนื้อนาบุญของโลก คันเฮาทำความเข้าใจจั่งซี้ กราบลงไปส่ำนี้พอเลย บุญแจกข้าวส่ำถือดอกไม้ไปกราบซื่อๆ พอ เป็นหยังจั่งว่าพอ โยมอิ่มใจ โยมสุขใจ บุญเป็นสื่อของความสุข เป็นสื่อของความดีใจ สำบายใจ เป็นความสุข เป็นความเจริญ เป็นเครื่องชำระบาป บ่ต้องไปเฮ็ดแนวอื่นให้มันยากอีก บ่อยากให้บาปมาแกม เฮ็ดส่ำนั้นล่ะ ได้เลยเด้ โอ้ พระสงฆ์ มันก็บ่ต้องเกี่ยวอันทานนี่ เจ้าเอาหยังมาทาน ดี คันเฮ็ดได้แนวนั้นแล้วดี บ่ต้องไปคิดว่าพระสิตาย พระบ่ตายดอก คันโยมเข้าใจว่าพระสงฆ์เป็นผู้ปฏิบัติดี ปฏิบัติซื่อ ปฏิบัติตรง พระแฮ่งแต่สิบ่ทนฉัน บอกว่าเจ้าอย่ามาทาน อย่ามาทาน ข้อยจับเจ้าเด้ เจ้าก็จะขอทานแหน่ ขอทานแหน่พุ้นเด้ รับให้ข้าน้อยแหน่ รับให้ข้าน้อยแหน่ มันสิเป็นแนวนั้น เป็นหยัง เพราะว่าโยมเข้าใจแล้วว่าพระเป็นผู้จั่งใด บ่แม่นนุ่งเหลืองห่มเหลืองโกนหัวโล้นนอนวัด บ่แม่น บัดโยมเข้าใจจั่งซั้นแล้ว บอกว่าคันเจ้ามาทานข้อย ข้อยจับเจ้าแท้ๆ เอิ้นตำรวจมาถ่าจับเลย เจ้าก็สิยอมจับ ขอให้ทำบุญซะก่อน บ่ต้องย้านพระบ่ได้ฉัน ย้านพระตาย บ่ตาย ครอบมาบ่เข้าใจนี่จั่งปล่อยกันไปทั่วทีป อีกจักหน่อยนี่พระก็สิไปอยู่สนามนำหมู่เจ้านี่ เอาติ มันก็แล้วแต่ เฮาก็ต้องจักเลือก ฮู้จักเบิ่ง คันเข้าใจจั่งซั้นล่ะมันจะดี บ่แม่นแนวเว้าเล่นๆ บ่แม่นแนวเว้าเอาเด้ มันจะเป็นไปโดยอัตโนมัติของมัน มันบ่ตายดอก มีแต่มันสิเจริญ มีแต่มันสิหลายโพด คันเฮาเข้าใจเฮ็ดถูกเฮ็ดแม่นนี่ บ่แม่นเว้าเอาเล่นๆ ต่อมาเฮาได้สมาทานศีล สำรวมกายวาจาใจให้เป็นปกติ มีความเป็นปกติ มีความดีความงาม บุญตรงนี้มันเกิด ศีลเป็นอุบายออกจากการเบียดเบียน เป็นอุบายออกจากการข่มเหงรังแก ครอบเฮาบ่มีศีล บ่มีธรรม เมียผู้ใดไว้ใจผัวได้ ผัวผู้ใดไว้ใจเมีย พ่อแม่ไว้ใจลูกอยู่บ่ ลูกสาวไปโรงเรียนนี่ เจ้าคิดว่ามันบ่ไปมักบ่าวบ่ เห็นบ่ ย้อนบ่มีศีลบ่มีธรรม อีหล่ากูมันสิไปจั่งใดน้อ บ่มีแนวพาเป็นดอก ศีลธรรมพ่อแม่บ่พาเว้าบ่พาว่านี่ล่ะ พ่อแม่บ่เฮ็ดบ่พาเฮ็ด พ่อแม่ก็บ่พาเฮ็ด จุบมาเฮือนมาซานบ่พาไหว้พระจักเทื่อเนาะพ่อใหญ่เนาะ ก่อนหลับก่อนนอนหลานน้อยๆ ก็บ่เคยว่า เอาอีหล่า บักท้าวมา บักหำมา เดี๋ยวมากราบพระนำปู่ มากราบพระนำย่า ว่าจักเทื่อบ่ พู้น เปิดแต่โทรทัศน์ญาติผัวญาติเมียให้มันเบิ่งพู้น คันว่าไปตลาดก็ซื้อกระโปรงเขินๆ มาให้หลานเพิ่นใส่ ซื้อเสื้อสายเดี่ยวให้มันใส่ โอ้ งาม เพิ่นว่า โอ้ย จั่งแม่นเฮ็ดให้มัน บ่เว้าดอกว่ามันเป็นหยังตั้งแต่น้อย มันเป็นนำแม่ใหญ่มันนั่นเด้ เดี๋ยวนี้ แม่นบ่ยาย คันเว้าแล้วแปลว่าเด็กน้อยมันเป็นจั่งใด บ่มียางอายเด็กน้อยสมัยนี้ มันเป็นนำแม่ใหญ่มันพู้น แม่ใหญ่ก็ให้นุ่งสายเดี่ยว นุ่งกระโปรงเหี่ยนๆ แต่งแตะ แต่งแตะ ใส่เกิบก็มันดังแมบ มีแสงแมบแมบพร้อม ดังแก๊บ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 พร้อม อีหล่ากู เพิ่นว่าเด้ คันลางเทื่อเด็กน้อย พ่อแม่เขาบอกมันเถียงแม่มัน สมน้ำหน้ามันแน่ ว่ามันโลด เพิ่นว่าซั่นเด้ เพิ่นสอนหลาน คันเว้าแล้วว่ามันบ่เชื่อถ้อยฟังคำ ฮอดมื้อวันเด็กบัดนี้ ครูก็บ่ครูใด จับเด็กน้อยอนุบาลไปนุ่งกระโปรงเหี่ยนๆ แต้มหน้าแต้มตาให้เต้นเด้งหน้าเด้งหลังเทิงเวที เด็กกล้าแสดงออก เพิ่นว่า สอนให้มันเผายางอาย ผลสุดท้ายบ่ทันจบ ป.6 มักบ่าวแล้วบัดนี้ นั่นคือบ่เอาศีลบ่เอาธรรมมาใช้ มันก็เลยเป็นแนวนี้ แผ่นดินมันจั่งไหวเป็นว่าเล่นนั่นเด้โยม มู่เจ้าย้านบ่ แผ่นดินไหวซุมื้อปานเว้านิทาน เกิดจากคนบ่มีศีลบ่มีธรรม นอกใจผัวนอกใจเมีย คดโกงคอร์รัปชัน นี่ลองเฮ็ดถนนบ้านสร้างปีโลด ผู้มีส่วนว่าแต่ได้ 500 นี่ เพิ่นว่าเพิ่นเก่งเด้ เพิ่นว่าความสามารถ คันมีโอกาสบ่เอา มึงคือโง่แท้ เพิ่นว่าซะเด้ บ่คิดว่าสาธุ โอ้ย จะแม่นดีเนาะ เจ้าจะแม่นมีศีลมีธรรมเนาะ บ่คิดจั่งซั้น คันมันโกงเนี่ย เอามากูกินนำแหน่ เพิ่นว่า ส่งเสริมโจร ยกย่องโจร ให้เหรียญทองโจร ให้โล่รางวัลโจร ผู้ทุกคนก็อยากเป็นโจรหมด สมัคร อบต. สมัคร ห่วย กำนงกำนันผู้ใหญ่บ้านนี่ เอาโลด เอาของมันโลด จักหน่อยมันก็ถอนทุน เพิ่นว่า ก็เลยไปแนวจั่งซี้เลย ย้อนจั่งซี้แผ่นดินจั่งไหว โลกจั่งฮ้อน สภาวะเรือนกระจก สภาวะฟ้ารั่ว สภาวะฝนกรด น้ำฝนก็กินบ่ได้ ตั้งแต่เก่ารุ่นแม่ใหญ่นี่ ลงท่งลงท่า มุดน้ำกินห้วย น้ำห้วยก็บ่เป็นหยัง ฝนตกกอบหัว ฮอยงัวฮอยควายกินก็บ่เป็นหยัง อันซุมื้อน้ำสร้างก็กินบ่ได้ น้ำฝนไปแข่งดีบ่ดีเป็นโรคผิวหนังตายซ้ำ ตั้งแต่เก่านี่ตากแดด พ่อใหญ่ผู้บางคนนี่เสื้อบ่นุ่ง ขุดบักจกตากแดดหมดมื้อเหลื่อมเมาๆ บ่เป็นหยัง ซุมื้อไปขุดบ่เกิน 3 ชั่วโมงเป็นมะเร็งผิวหนังเลย แสงอุลตราไวโอเลตเผาเจ้าหั่น เกิดจากฝีมือคนห่างศีลห่างธรรม พระพุทธเจ้าเว้าไว้ตั้งแต่ทำนายปเสนทิโกศลฝัน 16 ข้อพุ้น มันบ่ทันหล้าทันสวยเด้ คันเฮาเอาศีลเอาธรรมกลับมา อย่าไหลตามมันแม้ล่ะ ดึงคืนมา ชวนหมู่ชวนพวก ชวนลูกชวนหลานกลับคืนมา พากันลงวัดลงวา พ่อใหญ่แม่ใหญ่ไปส่ำใด มื้อวันพระวันศีลไปบ่ ลงวัดไปไหว้พระ รับศีล ฟังเทศน์ฟังธรรม ไปจังหันจังเพลบ่ อย่าไปหาแต่ว่า โอ้ย พระก็จักอีหยังดอก เพิ่นว่า พระก็ว่า โอ้ย โยมบ้านนี่ก็จักเป็นจั่งใดดอก เพิ่นว่า จักผู้ใดเป็นผู้ใดบัด โยมก็โทษพระ พระก็โทษโยม สุดท้ายก็เลยแล้ว บ้านหนึ่งอันมื้อคืนอาตมาไปเทศน์ อาตมาบ่ฮู้ก่อนเว้ย คันฮู้ก่อนแล้วจะแม่นมันสิม่วนคักจังวะ หลวงพ่อเจ้าอาวาสบวชมา 21 ปี ค้ำวัดค้ำวา เป็นหลวงพ่อเป็นเจ้าอาวาส บัดพอลาวมรณภาพลงไป เงินวัดมีอยู่ 500,000 กรรมการบ่เอามาเฮ็ดงานศพให้หลวงพ่อ เอาไว้จ้างหมอลำ บุญบั้งไฟเพิ่นน่ะ เอาไว้เฮ็ดบุญบั้งไฟ เฮ็ดจ้างหมอลำ 200,000 จักแม่นจ้างอิหยังเขาอีกดอก บัดอาตมาเทศน์แล้ว เขามา พวกผู้หนึ่งมาเล่ากับโชเฟอร์ แล่นรถออกมาจั่งมาเว้าให้ฟัง โอ้ย กูมาเสียดายที่อยากหลบไปเทศน์ใหม่เด้วะ มันมืดปานนั้น เป็นตาหลุโตนปานนั้น เพิ่นสิคึดฮอดพระยามเดียวเด้ บ้านสิเชื่อพระมื้อเดียว อันมื้อพ่อมันตายนั่น กับแม่ตายนั่น มื้อนั้นละมื้อเชื่อพระ แล้วแต่อาจารย์สิพาเฮ็ด เพิ่นว่าเด้ ไปจังหันก็ 3 มื้อนั่นล่ะ คันเก็บดูกแล้วก็เซาได้บัดนี้ บ่ไปอีก พระก็บ่จำไว้เนี่ย เออ กูสิจำมึงไว้ ว่าซั่น จักหน่อยมึงสิมีคนตายอีกอยู่นี่ คันสอนบ่ว่าบ่ฟัง เว้าบ่เชื่อกัน บ่ไปบ่มาเด้ วัดจะดีมีหลักฐานเพราะบ้านช่วย ผู้ใดจำได้แน่นี่ บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง คันขัดกันโยมก็โทษพระ พระก็โทษโยม มันขัดกัน ให้มันไปนำกันเจ้าว่า ตอบให้ฟังได้แม่ใหญ่ พระก็ตีโยม โยมก็ตีพระ มันขัดกัน ให้ไปนำกันนี่ มันสิบรรลัย มันสิเจริญ คันบรรลัยแล้วสิให้มันเป็นไปจั่งซั้นบ่บัด จั่งซั้นอาตมามาจ่มมื้อนี้ เพราะมีวัดดัดนิสัยเด้เนี่ย บ่แม่นมาฮ้าย โอ้ย จักมาแต่ไส ผู้ใดไปนิมนต์มา หลาบเด้อสู จื่อเด้อสู ว่าสิว่าเด้ เอ้า ก็อย่าไปโทษพระดีบ่ดี อันเฮาดีส่ำใด คันเฮาดี เฮาก็ลองไปบวชแข่งเพิ่นตั๊ว แม่นบ่ล่ะ ก็โดนไปก็สิเป็นไปนำ อ้าว มันก็ธรรมดา เด็กอนุบาลมันก็บ่คือปริญญา เฮาก็ค่อยเลี้ยง ค่อยทะนุถนอม ปลูกบักพริก กล้าบักพริกตั้งแต่เบี้ยน้อย เฮาก็ค่อยหด ค่อยเบิ่ง ค่อยแยง เทื่อมันสิใหญ่สิกล้า ลูกในบ้าน หวานในสวน พระเณรบ้านเฮานี่ เฮาแต่แฮ่งแต่ต้องเลี้ยง แฮ่งแต่ต้องเบิ่ง แฮ่งต้องให้กำลังใจ คันเฮาไปจังหันจังเพลดุๆ ไปสนทนาธรรมกับเพิ่น มอม อันนี้เป็นจั่งใด ถามเพิ่น เจ้าน้อย อันนี้มันเป็นจั่งใดนอ ศีลห้ามีข้อหยัง ข้อหยังแปลว่าจั่งใดนอ เณรน้อยอธิบายบ่ได้ พ่อใหญ่ว่าจั่งซี้เด้อท้าว จั่งซี้เด้อ จำเด้อ จั่งซี้ ตัวค่อยอุ้มค่อยซูกันไป ก็จะดีไปงามไป ค่อยทะนุถนอม บ่แม่นว่าบวชเข้ามาแล้วมันสิดีโลด อันความเข้าใจในธรรมนี่มันยาก ยากพ่อใหญ่ ยากอีหลีเด้ ยากจากอ่านตำรับตำรา คิดว่าเข้าใจแล้วบ่ทันคักดอก คันลงสู่การปฏิบัติ มีการสังเกต มีการสั่งห้อม มีการซ้อม จั่งสิค่อยเข้าใจมาเป็นเปาะ เป็นเปาะ เป็นเปาะ จั่งสิเกิดความแข็งแกร่งขึ้นมา 10 ปี 20 ปี บางเทื่อบ่ว่าแต่พระน้อยเณรน้อยบวชใหม่เด้ ลางเทื่อ 30 พรรษายังบ่ฮู้ทีบอยู่ลางเทื่อ มันยากปานนั้น ธรรมะคำสั่งสอนพระพุทธเจ้า จั่งซั้นญาติโยมจะต้องใส่ใจ พระพุทธเจ้าเพิ่นว่า ศาสนาสิเจริญนะ อย่ามอบให้พระ ศาสนาบ่ได้อยู่ที่พระ บ่ได้อยู่ที่เณรอย่างเดียว โยมก็มีส่วน พ่อออกก็มีส่วน แม่ออกก็มีส่วน ต้องซอยกันคิด ต้องซอยกันอ่าน ซอยกันรับผิดชอบ มันจั่งสิเป็นหลักเป็นแก่น วัดวาศาสนามั่นคง เฮ็ดบุญจั่งเป็นบุญบัดนี้ คันพระเณรเป็นพระเป็นเณรอีหลี เฮ็ดบุญก็เป็นบุญ การให้ทานมันสิเป็นบุญอีหลีก็ประกอบโยมนำ โยมผู้ทานนี่มีศีลบ่ มีความอ่อนน้อมถ่อมตน มีความอ่อนโยน มีความศรัทธาบ่ คันมีความศรัทธา มีความอ่อนน้อม มีความอ่อนโยน ศีลโยมบริสุทธิ์ บุญได้ 50 เปอร์เซ็นต์ คันถ้าพระบริสุทธิ์อีก มีศีล มีธรรม มีความดีความงามในตัว มันเต็ม 100 คันพระดีอยู่ฝ่ายเดียว โยมบ่เข้าท่า มันก็ได้แค่ 50 ไป มันก็ต้องบวกกันสองฝั่ง จั่งว่ามันเว้าผู้ใดผู้หนึ่งบ่ได้ อาตมาจั่งเว้าแนวนี้เพื่อให้พี่ให้น้องได้คิด ให้พี่ให้น้องได้อ่าน ได้ทำความเข้าใจ บ่มีเจตนาเป็นอย่างอื่น คันบ่รับผิดชอบต่อบ้านต่อเมืองต่อศาสนา อาตมาบ่เว้าจั่งซี้ จั่งซั้นมีศีลมีธรรมอย่างเดียวที่สิค้ำสิซู เฮาเฮ็ดบุญทั้งหมด แม่นอาตมาสิเว้าจั่งซี้ อ้าว สรุปได้บัดนี้ เกินเวลา เมื่อยแล้วบัดนี้ อาตมาเว้าจั่งซี้ เทศน์จั่งซี้เนี่ย ถามอยู่ในภพภูมิที่รับรู้รับทราบ อยู่ในภพภูมิที่สมควร อยู่ในฐานะที่สิควรรับ เพิ่นรับได้เลย ได้ตอนใดนี่ ตอนฟังเทศน์นี่ ตอนนั่งโต๊ะกินเหล้าบ่ได้ บ่เอา เพิ่นบ่เอาตอนนั้น บ่แม่นว่าให้เด้ เฮ็ดไปโลด เฮ็ดจั่งใดเฮ็ดไป แต่ว่าโตสิได้มาได้จั่งซี้ แม่ใหญ่นั่งอยู่ฝั่งนั้น นั่งอยู่ฝั่งนี้ ได้นำกันหมด ผู้อยู่เฮือน ผู้บ่มาตั้งใจฟังนำ ก็เป็นบุญ แล้วก็เป็นผู้อุทิศ เป็นเจ้าภาพนำกันหมด สู่คนเป็นเจ้าภาพ บ่ได้เว้าเล่นนะ ขออภัยผู้ใดเป็นเจ้าภาพ มีชื่อในการ์ดนี่ คันบ่ได้ใส่ใจกับกิจกรรมอันนี้นี่ เจ้าบ่ได้มีส่วนเอาบุญให้เพิ่นดอก เจ้าเป็นเพียงแค่ผู้ลงทุน มีแค่ชื่อในหน้า ในนี่ มีกระหน้าในตากระดาษเท่านี้ แค่นั้นเอง เว้าให้ฟังอีกแนวหนึ่ง มื้อหนึ่ง 24 ชั่วโมง คนในโลกนี่ตายโดยเฉลี่ย 150,000 คน มื้อละ 150,000 นั่นคนตาย ตายโดยปกติ ถ้าเกิดเครื่องบินตก ตายหลายกว่านั้น เฮือจม ตายหลายกว่านั้น เกิดสงคราม ตายหลายกว่านั้น แผ่นดินไหว ตายหลายกว่านั้น สึนามิ ตายหลายกว่านั้น หมูหมากาไก่ ช้างม้างัวควาย ปูปลานาน้ำที่เฮาฆ่ากิน บวกเข้าไปอีก แมงไม้มาตอมหลอดไฟ มันตายหลายกว่านั้น ไปดักแมงจีนูน ตายหลายกว่านั้น สอนแมงตักเต่า ตายหลายกว่านั้น แง่มดแดง ตายหลายกว่านั้น ยามขี่รถไปยามมื้อแลง แมงไม้มันมาตอมไฟรถแล้วมันตายต่อหน้ารถ หลายเท่าใด ทุกดวงจิตที่ตายจากโลกนี้ จากชีวิตที่ตายปั๊บ ต้องไปสู่ยมโลก ยมบาลตัดสินว่าสัตว์ผู้นี้ในคราวยังมีชีวิตอยู่ เลี้ยงพ่อเลี้ยงแม่ เคารพสมณพราหมณ์ เป็นคนมีศีลมีธรรม ไปสู่สุคติ เจ้าก็ตัดสินสัตว์ผู้นี้ในคราวเป็นมนุษย์ ไม่เลี้ยงพ่อไม่เลี้ยงแม่ ไม่เคารพสมณพราหมณ์ ไม่มีศีลไม่มีธรรม เป็นคนมีมิจฉาทิฏฐิ ลงสู่อบาย เห็นกับตาได้ยินกับหู บ่ได้เว้าเล่นเด้ เวลา โอ้ เวลามันน้อย มีเรื่องยกตัวอย่างบักหลายเลย คนที่ตายแล้วฟื้นมา ผู้ที่ไปแล้วเขาเอามาส่งนี่ นำมาเล่าสู่ฟังเนี่ย บักหลายเลย มื้อนี้เฮาเฮ็ดบุญแจกข้าว เอาสรุปวันนี้ มื้อนี้เฮาเฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐา เฮ็ดบุญอุทิศ หวังสิอุทิศบุญให้เพิ่นฮู้ข่าว ฮู้ข่าว ต้องการสิมารับบุญจากพี่จากน้อง มาแล้ว มาเห็นในสิ่งที่บ่มีเป็นศีล บ่เป็นธรรม ศีลก็ห้าข้อ มีผิดอิหยังถืกหยังว่าไป มาเห็นในบรรยากาศก่อนนั้น ฮ้องไห้แล้วก็หลุโตน หลุโตนผู้เฮ็ดบุญ ผู้สิอุทิศบุญ ผู้ลงทุน บ่มีบ่อนเอา หลุโตนน้ำตาไหล เสียใจพร้อม หลุโตนพร้อม แต่คันเห็นภาพตอนนี้ พ่อใหญ่แม่ใหญ่ น้าบ่าวน้าสาว แม่ป้าพ่อลุง นั่งฟังเทศน์ด้วยอาการสงบ มีศีล มีธรรม มีความเคารพ บรรยากาศนี่เป็นบรรยากาศบุญ เพราะว่าโยมได้เห็นยมบาลตัดสิน บรรยากาศแห่งความเงียบสงบ เต็มเปี่ยมไปด้วยศีล ไปด้วยธรรม เคารพสมณพราหมณ์ เคารพพระภิกษุสามเณร เคารพในธรรมะ คำสั่งสอนพระพุทธเจ้า มีศีล มีธรรม บุคคลเหล่านี้ให้ไปสู่สุคติ เพิ่นก็เห็นแล้ว ก็อนุโมทนาสาธุ ยกมือใส่หัว สาธุ จั่งซี้เป็นบุญ เพิ่นก็ได้ปุ๊บทันที คันบรรยากาศอึกกระทึกครึกโครม เลี้ยงกันกินแซ่บ เว้านัวหัวม่วน เพิ่นเห็นว่าอันนี้ล่ะซุมตกนรกย้อนอันนี้ล่ะ เพิ่นก็บ่เอานำ เพิ่นได้บุญนำหมู่เจ้า เข้าใจบ่ เพิ่นได้บุญนำหมู่เจ้า แม่นว่าบ่มีชื่อในกระดาษนี่ก็ตาม เณรน้อยๆ มานั่งอยู่นำจั่งซี้ เห็นเณรน้อยสงบ เพิ่นก็เอาบุญนำเณรน้อยนี่ สาธุนำเณรน้อยนี่ จั่งว่าอันดอกไม้อิมินา สักกาเรนะ ก็บุญพอแล้ว บ่แม่นแนวเว้าเล่น สัจจะความจริงเป็นจั่งซั้น บ่แม่นเรื่องแต่ง บ่แม่นเรื่องแปลงเอาทั้งหมดเด้ เอาคำสอนของพระพุทธเจ้ามายืนยัน นี่มีคำถามมา มีข้อข้องใจในเรื่องการทำทาน มีทานอีหยังที่บ่เกิดบุญเกิดกุศลเลย มันก็มีอยู่หลายแนวแหล้ว ให้สิ่งผิดศีลได้บ่ มันก็บ่เป็นบุญ อันนำเขาเว้าน่ะ ทานผู้หญิง อันในตำราน่ะ ทานผู้หญิง ทานโคผู้ ก็ว่าไป อันนั้นก็แล้วแต่สิว่าดอก อันนั้นมันเป็นเรื่องของเก่า มันล้าสมัยไปแล้ว อันทานซุมื้อนี่ ทานยาบ้า จะว่ามันได้บุญบ่ เอายาบ้ามาเลี้ยงกันนี่ได้บุญบ่ จ้างโสเภณีมาแจกพ่อใหญ่ผู้ละคนผู้ละคนนี่เป็นบุญบ่ นั่นติล่ะ เฮาก็คิดเอา คันมันผิดกฎหมายนำ ผิดศีลธรรมนั่น ทานอีหยังก็บ่เป็นบุญตัวนั้น ฟังสิเด้อ ทานข้าวทานของ เครื่องอยู่ของกินก็แล้วแต่ ถ้าของสิ่งนั้นได้มาบ่ถูกธรรม คดมา โกงมา ยักยอกมา คอร์รัปชันมา ก็บ่เป็นบุญดอก บ่เป็นบุญเด้อ เข้าใจ ก็ขออนุโมทนาสาธุกับญาติโยมสู่ผู้สู่คน ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงมาหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งผลบุญผลกุศลยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองดวงจิตดวงใจของญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา สำหรับญาติโยมที่ประนมมืออยู่ก็เจริญพร ได้วางมือลงซะ วางมือไว้เทิงตัก คันบ่จำเป็นก็บ่ปาก บ่ปากคือบ่เว้า แล้วก็บ่ส่งเสียงดัง เพื่อให้มันได้เกิดบุญเกิดกุศลหลายๆ คันร่วมแฮงร่วมใจกัน บุญแทนสิได้ 70 เปอร์เซ็นต์ มันสิได้ 90 หรือ 100 เปอร์เซ็นต์เด้ ความเงียบความสงบนี่เป็นอันหนึ่ง แต่ว่าทั้งนี้ทั้งนั้นอาตมาก็ต้องขออภัยญาติโยมไว้นำ จริงๆ ก็ฟ้าวหลายเติบ ก็เลยช้าจักหน่อย แต่บัดมาเห็น เฉพาะโยมพ่อใหญ่ ตั้งใจเฮ็ดบุญ อาตมาอ่านเบิ่งในการ์ดเนี่ย ตั้งใจเฮ็ดบุญ เก็บเกี่ยวบุญกุศลให้เจ้าของคักๆ มันชื่นใจ แม่นว่าสิเมื่อยสิล้า คันเห็นญาติเห็นโยมเข้าใจในการสร้างน้ำทำบุญจั่งซี้ มันสำบายใจ เป็นหยังจั่งว่าจั่งซั้น เพราะว่าคนเฮาในยุคปัจจุบัน ห่างเหินจากศีล ห่างเหินจากธรรม บ่ใส่ใจปานใดกับเรื่องจั่งซี้ บ่แน่ใจว่ามีผู้ฟังลาวบ่ออก มีอยู่บ่อยู่นี่ ฮะโยม คนฟังภาษาอีสานบ่เข้าใจมีบ่ ฟังฮู้หมดเนาะ บ่ เหลียวเบิ่งมันเป็นสีแปลกๆ อยู่ เบิ่งหน้าบ่ลาวก็มีนะ คันจั่งซั้นปลอดภัยแล้วก็เว้าลาวต่อไปได้ เห็นความตั้งอกตั้งใจ ซื่อว่าเฮาเฮ็ดถูกเด้ พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน เพิ่นบอกว่าคนทั้งหลาย สัตว์ทั้งหลายนี่มีบุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลาย ในโลกนี้ ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป สิ่งที่สิเป็นที่พึ่งพาอาศัยแก่ดวงจิตดวงใจ แก่ดวงวิญญาณ บ่มีอิหยังสิเกินบุญ มื้อนั้นอาตมาได้เว้าสู่ฟังแล้วว่า เฮาคิดสิเพิ่งลูก เพิ่งผัว เพิ่งเมีย เพิ่งพี่ เพิ่งน้อง เพิ่งพ่อ เพิ่งแม่ มันบ่แน่นอน ถ้าเกิดว่าบุคคลเหล่านั้น สิเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมียก็ตาม แม้แต่ลูกเต้าเหล่าหลาน คันในดวงจิตดวงใจเขาบ่มีศีลบ่มีธรรม เขาก็เป็นที่เพิ่งบ่ได้ คนที่เฮาหวังเพิ่งบางเทื่อบางครั้งกลับเป็นศัตรู ผัวฆ่าเมียปีหนึ่งก็บ่น้อย เมียฆ่าผัวปีหนึ่งก็บ่น้อย ลูกฆ่าพ่อฆ่าแม่ปีหนึ่งก็บ่น้อย พ่อแม่ฆ่าลูกปีหนึ่งก็แฮ่งแต่หลาย หมู่เพื่อนที่ว่าฮักกันแพงกันฆ่ากันถิ่มปีหนึ่งก็บ่แม่นน้อย นั่นคือเพิ่งบ่ได้ คันคือสิเพิ่งแก้วแหวนเงินทอง คันบ่มีศีลบ่มีธรรม ก็เอาเงินเอาทองนั่นไปสร้างทุกข์สร้างโทษให้เจ้าของก็ได้ จั่งซั้นโตศีลโตธรรมเนี่ย มันจั่งเป็นที่เพิ่งของคน เป็นที่เพิ่งของสัตว์อันแท้จริง โดยเฉพาะบุญ บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดี เป็นสื่อของความงาม ความสุขความเจริญที่เกิดขึ้นกับชีวิต มันก่อเนื่องมาจากบุญ เบิ่งตั้งแต่ชีวิตเฮาที่นั่งอยู่นี้ ได้เกิดมาเป็นคนนะ ย้อนบุญเด้ สัตว์สาวาสิ่ง นกหนูปูปีกแมลงต่างๆ นับตั้งแต่สัตว์นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานเหล่านั้น ตั้งแต่ก่อนเขาก็เคยเป็นคนคือเฮา ตั้งแต่สัตว์นรกจนฮอดเปรตอสุรกาย สัตว์เดรัจฉาน เหล่าเทพเทวดา ปฏิเสธบ่ได้ว่าบ่มีผู้ใดบ่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮามา แต่ว่าเขาเหล่านั้น ผู้บุญน้อย บุญบ่หลาย บุญบ่พอ บ่ได้ เป็นหยังผู้นั้นได้ เป็นหยังผู้นี้บ่ได้ นั่นคือความละเอียดอ่อน บุญที่ซ่อนอยู่ภายในมันต่างกัน นี่คือฟังเทศน์เนี่ย บ่คือกันเด้ ความอ่อนโยน ความใส่ใจ ความมุ่งฟัง มันต่าง เฮ็ดบุญคือกัน ในเมื่อบุญที่เพิ่งความสุข บุญเป็นที่เพิ่งนั้น ความสุขความเจริญ ความสำเร็จในชีวิต สมหวังอย่างปรารถนา มีบุญเป็นผู้ชักใย เป็นเหตุปัจจัยอยู่เบื้องหลัง คนที่มีความทุกข์ มีความเดือดร้อน มีความผิดหวัง นั่นชื่อว่าบาปเป็นผู้ชักใย บาปอยู่เบื้องหลังทั้งหมด จั่งซั้นในเมื่อเฮาปรารถนาความสุข ปรารถนาความเจริญ ปรารถนาความดีความงาม ย้อนว่าอยากได้บุญ ให้บุญเป็นที่เพิ่ง พระพุทธเจ้าจึงเตือน อาตมาจึงยกมาเป็นนิกเขปบทเบื้องต้นสำหรับการกล่าวธรรมะในมื้อนี้ ปุญญัญเจ ปุริโส กยิรา กยิราเทนัง ปุนัปปุนัง ตัมหิ ฉันทัง กยิราถะ สุโข ปุญญัสสะ อุจจโย แปลเป็นภาษาเฮาเพิ่นบอกว่า ถ้าบุคคลใดปรารถนาบุญไซร้ พึงทำบุญนั้นให้บ่อยๆ พึงทำความพอใจในบุญนั้น คันผู้ใดอยากได้บุญแล้วเฮ็ดบุญดูๆ เฮ็ดบุญบ่อยๆ ทำความพอใจในบุญนั้น เพราะการสั่งสมเอาไว้ซึ่งบุญจะนำสุขมาให้ เชื่อเลยว่าโยมพ่อใหญ่แม่ใหญ่ญาติโยมทั้งหลายเนี่ย ใฝ่ต่อบุญ อยากได้บุญ ซ้อมบ่อนใด ซ้อมเห็นบางโยมยกเก้าอี้ย่างเข้ามา เออ สำบายใจ อาจสิฟังบ่คัก ก็เลยอยากมาฟังใกล้ๆ อันนี้เว้าด้วยความรู้สึก อาตมารู้สึกสำบายขึ้น เพราะว่าญาติโยมใฝ่อะ อยากฟัง อยากฮู้เรื่อง โสตาวทานา เงี่ยงโสตลงฟัง หัวเห็นครูบาอาจารย์เพิ่นเว้าไปเทศน์เมืองฝรั่งเนี่ย บ่คือเฮาเด้ คนเฮามันใกล้เกลือกินด่าง มันบ่อึด มันก็เลยบ่อยาก บ่อึดเลยบ่อยาก แต่ฝรั่งมังค่าเขาอึดเขาอยาก บ่ทันได้นับถือศาสนาพุทธจ้อย นับถือศาสนาคริสต์เนี่ย เขาสิไปเจริญสมาธิ จ้างไปปฏิบัติธรรมเนี่ย 40 มื้อจั่งซี้ 70,000 ต่อคน จ้างไปนั่งสมาธิ 70,000 80,000 ต่อคน ประเทศเฮาไปนั่งฟรี ปฏิบัติฟรี มีคนหาข้าวให้น้ำ หาน้ำให้กินพร้อม บ่เอาเด้หั่น แต่บัดเวลาครูบาอาจารย์บรรยายธรรมสู่ฟัง ฝรั่งเฮ็ดจั่งซี้ เอาหูตรงเอา ย้านมันเหี่ย พ่อใหญ่ เอามือตรง คันฟังบ่ทันยกมือขึ้น Please slowly กรุณาช้าๆ อีกจักรอบแหน่ เว้าอีกจักเทื่อแหน่ เว้ามาปั๊บเขียนจิดๆๆๆ บันทึกไว้พร้อม เขาจั่งเจริญกว่าเฮา ย้อนเขาใส่ใจ เป็นคนมีระเบียบวินัย เป็นคนใส่ใจในการสิเฮ็ดหยังทำหยังก็ตาม จั่งซั้นในเมื่อเฮาเฮ็ดบุญนี่ พระพุทธเจ้าจั่งเตือนจั่งสอน คันผู้ใดอยากได้บุญก็จงเฮ็ดบุญนั่นดูๆ แล้วก็ทำความพอใจในบุญ พอใจในการเฮ็ด มีฉันทะ มีความพอใจ เพราะการสั่งสมเอาไว้ซึ่งบุญสินำมาซึ่งความสุข จั่งซั้นการเฮ็ดบุญสร้างบุญเนี่ย พระพุทธเจ้าเพิ่นตรัส เฮาก็เข้าใจอยู่ดอก พ่อใหญ่ทิศ พ่อใหญ่จารย์เคยร่ำเคยเรียนมา เพิ่นเอิ้นว่าบุญกิริยาวัตถุ 10 หลักใหญ่ๆ นี่มีสาม มีทาน มีศีล มีภาวนา แต่คันรายละเอียดปลีกย่อยลงไปมีทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังเทศน์ฟังธรรม แสดงธรรม ทำความคิดเห็นให้ถูกต้องถูกตรง อุทิศส่วนบุญ อนุโมทนาบุญ นี่ ในเมื่อมันเป็นจั่งซั้น โยมเอ้ย คันสิเว้าความหนึ่ง เฮาประมาทบ่ได้เด้ เผลอบ่ได้ ชีวิตเฮาได้เกิดมาเป็นคนเนี่ยมันเป็นบุญใหญ่ แต่ว่ามันมีเวลาสำหรับการอยู่ในโลกนี้บ่โดน มีเวลาอยู่ในโลกนี้บ่โดน บ่เกิน 100 ปี คันหมดลมหายใจตายจากความเป็นคนลงไปแล้ว โอกาสสิกลับมาเป็นคนนี่ยาก ยาก ยากส่ำใด ยากส่ำพระพุทธเจ้าเอามือ นิ้วมือนิ้วเดียว ตัดเล็บสั้นๆ เสมอเนื้อ จิกดินจึก ยกขึ้นมา ถามพระ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจะสำคัญความข้อนี้เป็นไฉน ระหว่างเม็ดดินที่ติดในเล็บเราตถาคต กับเม็ดดินในภูเขาหิมาลัยอันไหนมากกว่ากัน โยมว่ามันสิตอบยากอยู่บ่ ถามอาตมา อาตมาก็ตอบโลด ถามโยม โยมก็ตอบเลย พระในที่ประชุมนั่นก็เลยกราบทูลพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ เม็ดดินที่ติดในเล็บของพระองค์นั้นมีน้อยนิดเดียว ไม่มีมาตราส่วนที่จะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย พอพระพุทธเจ้าตรัสจั่งซั้นปั๊บ พระภิกษุตอบจั่งซั้นปั๊บ พระพุทธเจ้าก็ตรัสสวนเลย ดูก่อนภิกษุทั้งหลาย ฉันใดก็เหมือนกัน สัตว์ทั้งหลาย เมื่อสิ้นลมหายใจตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสที่จะกลับมาเกิดเป็นมนุษย์อีกครั้งมีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย คำว่าสัตว์นี่หมายถึงอาตมา หมายถึงโยมทุกคน เป็นสัตว์หมด ผู้บ่แม่นสัตว์มีผู้เดียวคือพระอรหันต์ สัตโต แปลว่าผู้ข้อง ยังข้อง ตายังข้องอยู่กับรูป หูยังข้องอยู่กับเสียง จมูกข้องอยู่กับกลิ่น ลิ้นข้องอยู่กับรส กายข้องอยู่กับสัมผัส ใจข้องอยู่กับธรรมารมณ์ คันว่าตาก็อยากเบิ่งแนวงามๆ หูก็อยากฟังเสียงม่วนๆ ม่วนก็ข้อง เสียงด่าก็ข้อง เสียงย้องก็ข้อง ลิ้นก็ข้องอยู่กับรส แซ่บก็ข้อง บ่แซ่บก็ข้อง ไปไสบ่ได้ จั่งซั้นมันจั่งเป็นตาย้าน จั่งให้เฮามั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง ในเมื่อเฮาได้เกิดเป็นคน ได้พ้อพุทธศาสนา มันเป็นความโชคดียิ่งใหญ่กว่าความเป็นเทวดาอีก ประเสริฐกว่าเทวดา แต่คันเฮาพลาดเฮาเผลอ ประมาทไป ม่วนเกินไป เพลินเกินไป โยมเอ้ย มันสิไปแออัดยัดเยียดกันในนรกบ้าง เปรตบ้าง อสุรกายบ้าง เหมือนเม็ดดินในภูเขาหิมาลัยนั้น แต่ว่าในชีวิตของความเป็นคนมันสั้นนิดเดียว แต่มันก็มีค่า สามารถพัฒนาตนเองไปสู่เหล่าเทพเทวดา ไปฮอดอินทร์ ไปฮอดพรหมก็ได้ แต่ว่าวันเวลาของความเป็นมนุษย์มันสั้นนิดเดียว เปรียบคือกับก้อนน้ำแข็ง ชีวิตโยมคือกัน ชีวิตอาตมาคือกัน มันคือกับก้อนน้ำแข็ง เอามาตั้งไว้กลางเดิ่น มันละลายเด้ ย่อยปก ปก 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 คันแดดฮ้อนแฮงก็ละลายเร็ว คันมีแนวมาเหยียบ มีแนวมาทับ ยิ่งแตกสลายไว ชีวิตคนคือกัน หายใจเข้าหายใจออกเทื่อหนึ่ง ชีวิตก็หมดไป วันเวลาผ่านไปมื้อหนึ่ง ชีวิตก็หมดไปมื้อหนึ่ง ความตายใกล้เข้ามาอีกมื้อหนึ่ง ชีวิตผ่านไปปีหนึ่ง หมดไปปีหนึ่ง ความตายใกล้เข้ามาอีกปีหนึ่ง แต่คันเฮาบ่เข้าใจ เฮาก็สิเพลิน ถามกันว่าปีนี้อายุได้จักปี พ่อใหญ่ได้จักปีแล้ว แม่ใหญ่ได้จักปีแล้ว พ่อลุงได้จักปีแล้ว คันเฮาคิดคักๆ มันได้หรือมันเสียเนาะพ่อใหญ่ มันเสียไปเด้ มันหมดไปเด้ คันสิถามกันใหม่ ถามว่า อายุหมดไปจักปีแล้ว แม่ใหญ่มา หมดไปจักปีแล้ว พ่อใหญ่บุตร หมดไปจักปีแล้ว ถามจั่งซี้มันจั่งถูก ไม่ใช่ว่าได้เด้ มันหมด แล้วมันเหลืออยู่เท่าใดบ่ฮู้จ้อยบาดนี้ แล้วสิมัวม่วน มัวประมาท มัวเพลิด มัวเพลิน มัวโกง มัวกิน ผิดศีลผิดธรรม ผู้บางคนเว้าไปทั่วทีปอีก เฮ้ย มันบ่มีดอกบาปบุญนั่น เพิ่นว่า จั่งแม่นเพิ่นเก่งตั๊ว บ่มีดอกบาปดอกบุญ ชาติหน้าชาติก่อนบ่มีดอก คันมันมีกูบ่เห็นผู้ใดเกิดดอก ซุมตายไปแล้วพุ้น ซุมตายไปแล้วบ่เห็นเกิดจักคน กูเห็นแต่เด็กน้อยล่ะ เพิ่นว่า จั่งแม่นเพิ่นนักปราชญ์คักตั๊ว เป็นตาออนซอนหยังวะ แต่ว่านั่นก็เรื่องของเขา แต่ว่าเรื่องของเฮาผู้ฮักเจ้าของ ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ คือโยมพ่อใหญ่บุตร โยมแม่ใหญ่มา แล้วก็พี่น้องซุคน ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ เป็นหยังจั่งว่าจั่งซั้น คันมีคำถามขึ้นมาว่า โยมเอ้ย ผู้ใดเป็นผู้ที่น่าห่วงที่สุดในโลก ผู้ใดเป็นผู้ที่น่าสงสารที่สุดในโลก คันถามอาตมา อาตมาสิตอบแบบบ่ต้องคิดเลยว่า อาตมาเป็นคนที่น่าห่วงที่สุด บ่แม่นเห็นแก่ตัวเด้ เป็นคนที่น่าสงสารที่สุด เป็นหยัง เพราะว่าอาตมามีสิทธิ์ตกนรกอยู่ มีสิทธิ์เกิดเป็นเปรตเป็นอสุรกายอยู่ ยังฮักก็เป็นอยู่ ซังก็เป็นบางเทื่อ หงุดหงิดก็ยังเป็นอยู่ มันจั่งบ่ทันม้มจากนรกเปรตอสุรกาย บ่ทันม้มจากอบายภูมิ มันจั่งเป็นตาหน้าห่วง เป็นตาหน้าหลูโตน คันโยมคิดว่าเจ้าของบ่ตกนรกอีกแล้ว บ่เป็นเปรตเป็นอสุรกายสัตว์เดรัจฉานอีกแล้ว โยมก็บ่ต้องห่วงเจ้าของ แต่คันโยมยังซังลูกซังหลานเป็นอยู่ ยังฮักลูกฮักหลานเจ้าของเป็นอยู่ คันคนอื่นว่าลูกเจ้าของไปเกี่ยวกับยาบ้า ลูกเจ้าของขี้คร้าน คันโยมเครียดอยู่ โยมบอกเจ้าของเลยว่าบ่ปลอดภัย คันมีคนเว้าผิดหูยังวื้อขึ้นอยู่นั่น บ่ปลอดภัย เป็นตาหลูโตน เป็นตาหน้าห่วง ด้วยเหตุนี้การสร้างบุญจึงเป็นเรื่องจำเป็น เป็นเรื่องสำคัญ เพราะว่าบุญเป็นที่เพิ่งพาอาศัย สินำพาดวงจิตดวงใจดวงวิญญาณ รอดพ้นจากอบายภูมิ ต้องอาศัยบุญเป็นพลังขับเคลื่อน ในเมื่อมันเป็นจั่งซั้น จงเฮ็ดบุญดุๆ เฮ็ดบุญบ่อยๆ โยมได้ใส่บาตรหน้าบ้านหน้าเฮือน จังหันจังเพล ซอยงานสังคม งานวัด งานโรงเรียน งานชุมชน อันใดก็แล้วแต่ คันเว้าง่ายๆ การเฮ็ดบุญก็บ่ยากดอก คันเฮาเข้าใจบ่ยากจักเม็ดเฮ็ดบุญ ประเทศไทยตั้งแต่เก่าเขาเอิ้นสยามเมืองยิ้ม บุญกับความสุขมันเป็นอันเดียวกัน เป็นสื่อของความสุข เป็นสื่อของความดี เป็นสื่อของความงาม คันส่ำโยมสิเอาความสุข เอาความดีเนี่ย ยิ้มให้กันมันยากอยู่บ่ เฮ้ยโยม ตื่นขึ้นมาแล้วทักทายปราศรัย สวัสดีครับ สวัสดีค่ะ แล้วก็ยิ้มให้กันนั่น มันม่วนโลดเด้ สำบายใจโลดเด้ แต่ว่าคันรอยยิ้มบ่เกิด หน้าบูดอยู่ โอ้ย เฮ็ดบุญหลายปานใดก็บ่คักปานใดดอกพ่อใหญ่ แต่คันมีรอยยิ้มทักทายปราศรัยให้วางใจไว้ใจกันได้ ครอบครัวนั้น สังคมนั้นจะมีความสุข มีความเบาใจสำบายใจ ก็คือมื้อนี้ โยมพ่อใหญ่ตั้งใจเฮ็ดบุญกฐิน ก็หวังให้ลูกหลานบ้านใกล้บ้านไกล ได้มาม่วนมาซื่นนำ คำว่าม่วนว่าซื่นนี่คือม่วนในศีล ม่วนในธรรม ม่วนในคุณงามความดี ดีใดบ่มีโทษ ดีนั่นชื่อว่าดีจริง บุญใดบ่มีบาปเข้ามาแกม นั่นว่าเป็นบุญจริง บุญอ้อยต้อย คำนี้เมืองบุรีรัมย์ใช้อยู่บ่ บุญอ้อยต้อยคือบุญอย่างเดียว บ่มีแนวอื่นมาแกม เฮ็ดบุญกฐิน มื้อนั้นอาตมาได้เล่าไปจักน้อยหนึ่ง ว่าการเฮ็ดบุญนั้น มันมีทาน ทานเฮ็ดจั่งใดสิเกิดอานิสงส์หลาย มื้อนี้อาจจะย้ำอีกจักนิดหนึ่ง เร็วๆ ว่าซั่นเถาะ ของชิ้นเดียว อาจจะบ่มากค่าราคาดอก พระพุทธเจ้าเพิ่นบ่ได้ตรัสว่า ทานหลายจั่งสิได้บุญหลายเด้ เพิ่นเว้าที่ศรัทธา นัตถิจิตตังปะสันนัมหิ อัปปะกานามาทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี คันเฮามีความศรัทธา มีความเลื่อมใส บุญหากหลายโลด ชาโนชโสนีพราหมณ์เนี่ย เพิ่นเคยไปกราบทูลถามพระพุทธเจ้า ถามว่า เฮ็ดบุญกับไผจั่งสิได้บุญหลาย โยมจำไว้เด้ เวลาของเฮาสั้นๆ อายุก็น้อยๆ นี่ จักสิหมดมื้อใด เหลืออยู่จักมื้อเฮาก็บ่ฮู้ หมดมื้อใดคืนใดบ่ฮู้จัก จั่งซั้นในวันเวลาที่น้อยนิดนี่ เฮาสิเฮ็ดบุญให้มันได้บุญหลายๆ ที่สุด คือลงทุนน้อยๆ แล้วได้กำไรหลายๆ เพิ่นถามพระพุทธเจ้าว่า ทำบุญกับใครจะได้บุญมาก พระพุทธเจ้าเพิ่นตรัสบอกว่า ทำบุญกับผู้มีศีล เฮ็ดบุญกับผู้มีศีลนี่ได้บุญหลาย แล้วเพิ่นก็ส่อต่อไปว่า เฮ็ดบ่อนใดจั่งสิได้บุญหลาย พระพุทธเจ้าว่า เฮ็ดหม่องเฮาศรัทธา โยมเบิ่งดีๆ เด้ เลือก สมมุติว่าสิให้คน ก็เป็นคนดี มีศีลมีธรรม ญาติโยมนำกันเนี่ย โยมให้แล้วโยมมีความสุข บ่เสียดาย นั่นละเกิดบุญละ คันถวายพระ พระผู้เพิ่นมีข้อวัตรปฏิบัติ เฮาเชื่อว่าเพิ่นเป็นพระดี มีศีลมีธรรม โยมให้แล้วโยมบ่เสียดาย นั่นละเป็นบุญหลาย บัดนี้ให้บ่อนใดจั่งสิได้บุญหลาย ให้หม่องเฮาศรัทธา วัดใดเฮาศรัทธา บ่กินแหนงแคงใจ บ่ลังเล คือเฮาเชื่อเพิ่น เฮามั่นใจเพิ่น ว่าเพิ่นดีเพิ่นงาม วัดนี้มีข้อวัตรปฏิบัติดี นี่ยังเฮาสิไปถวายวัดป่าบูรพาราม เฮาก็ศรัทธาวัดนี้ล่ะ มั่นใจเพิ่น บ่กินแหนงแคงใจ บ่ลังเล บุญโยมก็หลายโลด แต่คันเฮ็ดไปนำ โอ้ย บ่เชื่อไป คักปานใดน้อ แม่นปานใดน้อ คันเฮามีความลังเลจั่งซี้ปั๊บ บุญสิถูกบั่นทอนทันทีเลย เพราะว่าใจเฮาบ่เต็ม จั่งซั้นจั่งว่าเฮาเฮ็ดเฮาทำนี่ บ่ต้องไปเกี่ยงว่าของสิมีราคาน้อยราคาหลาย ให้ศรัทธา ให้ใจเฮาเต็มก็แล้วกัน นัตถิจิตตังปสันนามิ อปการนามทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี พ่อใหญ่แม่ใหญ่ ญาติโยมทั้งหลาย มีความศรัทธา โยมพ่อใหญ่บุตร โยมแม่ใหญ่มาเนาะ ได้ตั้งอกตั้งใจเป็นแฮมเดือนแฮมปี บอกลูกบอกหลาน อาตมาเชื่อจั่งซี้ ว่าโยมพ่อใหญ่ต้องเตือนลูกเตือนหลาน ลูกเอ้ย ปีหน้าพ่อสิเฮ็ดบุญกฐินเด้อ ไม้ใกล้ฝั่ง นั่งใกล้ห้วย อายุก็หลายปีดีดักมาแล้ว จักสิมีเวลาโดนปานใด พ่ออยากเฮ็ดบุญ พ่ออยากทำบุญ อยากได้บุญหลาย อยากเฮ็ดกองกฐิน ลูกก็เป็นคนดีเด้ คันว่าซั้นก็บ่เฮ็ดนำ นิมิตตังสาธุรูปานังกตัญญูกตเวทิตา ความกตัญญูกตเวทีเนี่ย เป็นเครื่องหมายบ่งบอกว่าเป็นคนดี ลูกคนใดคันเชื่อถ้อยฟังคำพ่อแม่ ความหวังความปรารถนาของพ่อแม่ แล้วเฮ็ดนำทำตาม ลูกนั่นชื่อว่าเป็นคนดี แล้วก็สิมีความเจริญไปในมื้อข้างหน้า บุญคุณพ่อแม่นั้น หนักเกิ่งธรณี ผู้ใดย่อแง่งนบหากสิดีเมื่อหน้า โบราณเพิ่นว่า ผู้ใดวาจาต้านให้สองเขือน้ำตาหลั่ง บาปท่อฟ้า เวรกรรมท่อแผ่นดิน ลูกเต้าเหล่าหลานผู้ใดเคารพ เชื่อถ้อยฟังคำพ่อแม่ เฮ็ดนำทำตาม พ่อแม่หวังหยังปรารถนาหยัง คันบ่เหลือบ่าก่อแรง พอเฮ็ดได้ทำได้ เฮ็ดนำทำตามเพิ่น พ่อใหญ่ก็อยากมอบมรดก มอบทรัพย์ให้ลูก ต่างเด้ พาลูกพาหลานเฮ็ดบุญกฐินในครั้งนี้ คือกำลังมอบทรัพย์มรดกอันล้ำค่าให้ลูกให้หลาน ต่างกันกับให้ไฮ่ให้นา ให้ดินให้ดอน ให้เฮือนให้ซานเด้ ให้ไฮ่นาดินดอนตอนหญ้า เฮือนซานบ้านซอง ทรัพย์สินเงินทอง เป็นของบ่ยั่งยืน แล้วก็มีประโยชน์แค่อยู่ในโลกนี้ บางเทื่อบ่ทันตาย ทรัพย์สินสมบัติอาจจะเปลี่ยนมือเฮาไปเป็นของคนอื่นได้ แต่ว่ามอบบุญ มอบกุศล มอบคุณงามความดี มอบความศรัทธาในพระศาสนาให้ลูกให้หลาน มอบความเป็นคนดีให้เขา มอบศีล มอบธรรมให้ลูก มอบศรัทธาให้ลูก นี่คือพ่อแม่ที่คิดการไกล คันสิส่ำมอบไฮ่มอบนา พระพุทธเจ้า หลังจากเพิ่นตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแล้ว กลับกรุงกบิลพัสดุ์ นางพิมพาก็ดี บอกลาหุลให้ไปขอราชสมบัติ ให้ขอพระราชบัลลังก์จากพระพุทธเจ้า แทนที่พระพุทธเจ้าสิบอกว่า เออ เจ้าอยากเป็น เจ้าเป็นไปเลย ให้ครองกรุงกบิลพัสดุ์ซะ สมบัติในเมืองนี่ บริวารทั้งหมดนี่เป็นของเจ้า บ่ พระพุทธเจ้าเห็นว่า พระราชบัลลังก์ก็ตาม กรุงกบิลพัสดุ์ก็ตาม ทรัพย์สินสมบัติทั้งหมด พสกนิกร ไพร่ฟ้า อาณาประชาราษฎร์ แทนที่สิมอบให้ราหุลเป็นลูกชายคนเดียว แล้วก็เหลืออยู่ผู้เดียวที่สิเป็นพระเจ้าแผ่นดินต่อจากพระเจ้าสุทโธทนะ บ่ พระพุทธเจ้าว่าทรัพย์สินสมบัติราชบัลลังก์ก็บ่แม่นของจีรังยั่งยืน มีคุณมีค่าเพียงแค่ชั่วชีวิตนี้เท่านั้น อาจสิสร้างบาปย้อนเป็นพระเจ้าแผ่นดินก็ได้ อาจสิขาดทุนย้อนเป็นพระเจ้าแผ่นดินก็ได้ ฉะนั้นเลย ให้สมบัติที่เป็นอริยะ เป็นอมตะ นำพาดวงจิตดวงใจสู่มรรคผลนิพพานดีกว่า เลยบอกให้พระสารีบุตรไปบวชราหุลให้เป็นสามเณร ปฏิบัติธรรมฟังธรรมเป็นพระอรหันต์ นั่นคือมีค่ากว่าทรัพย์สินสมบัติ มีค่ากว่ากรุงกบิลพัสดุ์ มีค่ากว่าความเป็นพระเจ้าแผ่นดิน เฮ็ดกองกฐินบอกลูกบอกหลาน ลูกเอ้ย พ่อสิเฮ็ดบุญ แม่สิเฮ็ดบุญใหญ่ สิเฮ็ดกองกฐิน เจ้ามีกำลังส่ำใดก็มาเฮ็ดนำพ่อเด้อ มาเฮ็ดนำแม่เด้อ ลูกเต้าอยากให้พ่อมีกำลังใจตอบบุญแทนคุณ ก็ออกมา ผู้ละเล็ก ผู้ละน้อย ผู้ละหน่อย ผู้ละหลาย ตามกำลังที่เฮ็ดได้ ก็จั่งเป็นกองบุญขึ้นมาเนี่ย บ้านใกล้เฮือนเคียง ก็มาเป็นบริวาร ทายกเหล่าใดเป็นผู้มีปัญญา รู้จักถ้อยคำพูดจา ปราศจากความตระหนี่ นี่ บัดนี้พี่น้องมาซอยขนขวาย มาซอยจัดซอยแจง บุญของเจ้าภาพก็บ่ได้ลด พี่น้องก็ได้ เจ้าภาพก็ได้ นักปราชญ์บัณฑิตเพิ่นสรรเสริญ ในเมื่อพ่อใหญ่เฮ็ดจั่งซี้ปั๊บ ทุกคนมาร่วมได้บุญท่อกัน เป็นบุญนำกัน ร่วมอนุโมทนาสาธุนำกัน บุญก็เกิดไปพร้อมๆ กัน ไปคือกัน ผู้เป็นหลักก็เป็นประธาน เป็นหัวหน้าตลอดไป ตลอดไป ผู้มาร่วมเสริมทัพก็เป็นลูกเป็นหลาน เป็นบริวาร มันละเอียดอีหลีโยม คันจะเว้าจั่งซี้ เป็นเรื่องละเอียดละเอียด พระพุทธเจ้าเพิ่นสอน คันผู้ใดเฮ็ดบุญแต่เจ้าของ บ่เอิ้นหมู่ บ่เอิ้นพวก อยากเฮ็ดก็เฮ็ดเลย เฮ็ดผู้เดียวบ่ปาก รวย เพราะว่าการให้ทานเนี่ยมันสิเฮ็ดให้รวย อานิสงส์มันนั่น ไปเกิดเป็นเทวดาแล้วหมดบุญจากสวรรค์มาเกิดเป็นคน รวยจนกระทั่งเป็นพระเจ้าแผ่นดินพุ้นเด้ สูงสุดเป็นพระเจ้าแผ่นดิน แต่ว่าคันบ่ชวนหมู่รวย แต่บ่มีลูกบ่มีหลาน บ่มีบริวาร คันผู้บางคนชวนแต่หมู่เฮ็ด แต่ว่าเจ้าของบ่เฮ็ดหลาย ลางเทื่อชวนหมู่เฮ็ด เจ้าของบ่เฮ็ด เป็นหัวหน้าซื่อๆ เวลาบุญมันให้ผล มีบริวารเต็มบ้านเต็มเมือง แต่ว่าทุกข์ พี่น้องบ่อึดบ่อยาก มีแต่คนจงรักภักดี มีแต่คนฮักคนแพง แต่ว่าเงินเจ้าของบ่หลาย คันผู้บางคนชวนหมู่พร้อม ทานหลายกว่าหมู่พร้อม รวยพร้อม มีบริวารพร้อม คันสิเปรียบเทียบคนในประเทศไทยให้โยมเห็นภาพ บ่เกี่ยวการเมืองเด้ แต่ให้โยมเห็น ย้อนถึงไปอดีตชาติ อาตมาบ่เห็นดอก แต่ว่าเบิ่งภาพเข้ากับธรรมะตรงนี้ ผู้มีบริวาร แต่บ่รวยคือพ่อใหญ่ชวน มีคนฮักคนแพงอยู่เด้ เว้าถึงซุมื้อก็เว้าถึงเด้ มีคนนับหน้าถือตา บริวารก็หลาย แต่บ่รวยส่ำพ่อใหญ่ชวนนั่นล่ะ แต่พ่อใหญ่ทักษิณบัด ทานก็ทานหลาย ชวนหมู่ก็ชวนหลาย คนฮักหมดบ้านหมดเมือง รวยเป็นแสนล้าน ต่างกันจั่งซี้ เฮ็ดบุญมื้อนี้บอกลูกบอกหลานบอกพี่บอกน้อง เจ้าของก็เฮ็ด เจ้าของก็ทำ เอาไปเอามาเป็นร่วมขบวนกันไป รวยพร้อม มีลูกมีหลาน มีบริวารพร้อม ผู้มาซอยมาร่วมอนุโมทนาด้วยความเต็มใจ มีความอิ่มใจภูมิใจในการเฮ็ด ก็สิรวยไปคือกัน เป็นจั่งซี้เด้ เพราะพระพุทธเจ้าเพิ่นว่า ทุกอย่างมันเกิดจากเหตุ ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว ทำเหตุอย่างไรก็ได้ผลอย่างนั้น จั่งซั้นการที่เฮาเฮ็ดบุญกฐินในมื้อนี้ เฮาจั่งให้มันได้ครบองค์ประกอบ ครบวงจร เริ่มต้นด้วยการให้ทาน ตั้งแต่มื้อวานมื้อก่อนโยมพ่อใหญ่ เลี้ยงพี่เลี้ยงน้อง เลี้ยงลูกเลี้ยงหลาน กอตองบ่ทั้งนี่ กอตองห่อข้าวต้มเนาะ ตั้งแต่มื้อกอตองห่อข้าวต้ม กางเต็นท์เฮ็ดบ่อนอยู่บ่อนพัก พี่น้องมาซอยเฮ็ดซอยจัดซอยแจง ก็เลี้ยงข้าวเลี้ยงน้ำตั้งแต่มื้อนั้น บ่คิดเสียดาย บ่คิดแพง จนฮอดมื้อนี้ถวายเพลแก่ครูบาอาจารย์ เลี้ยงพี่เลี้ยงน้อง เลี้ยงญาติเลี้ยงโยม จนมาฮอดปานนี้ บุญก็เกิดมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ได้ไหว้พระ ได้รับศีล ได้ฟังธรรม ได้เจริญสมาธิ ผู้บางคนก็นั่งหลับตาเจริญสมาธิตั้งแต่ต้น บุญครบวงจรเด้ ทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม เฮ็ดแบบอย่างที่ดีให้ลูกหลานเขาเบิ่ง อุทิศส่วนบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง เชื่อว่าบาปมี บุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ย่อมดี เฮ็ดชั่วก็ย่อมชั่ว นี่คือเฮากำลังสร้างเหตุสร้างปัจจัย เพื่อจะเลิศ เพื่อสิประเสริฐ เพื่อสิงดสิงาม ในชาตินี้ ในชาติหน้า และก็ชาติต่อๆ ไป คนมีปัญญาเขาจั่งจักเฮ็ด เฮาเปียงยังต้องเฮ็ดต้องทำ เพราะว่าชีวิตเฮานี่ จิตวิญญาณเฮายังต้องเดินทางต่อไป บ่ง่ายเด้โยม บ่จบง่ายเด้ การเวียนเกิดเวียนตายบ่จบง่าย ตายแล้วต้องเกิดอีก อาตมายืนยัน อาตมาก็ต้องเกิด โยมก็ต้องเกิด แต่ว่ามันสิเกิดเป็นหยัง เฮาบ่มั่นใจ บ่เชื่อใจ ในเมื่อบ่เชื่อใจจั่งต้องเฮ็ดบุญเอาไว้หลายๆ ก่อน คำโบราณเพิ่นเว้าคำหนึ่ง บ่แน่ใจว่าทางบ้านเฮานี่สิเว้ากันบ่คำจั่งซี้ พ่อใหญ่แม่ใหญ่ คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏฏะสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง ศีลนั้นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั้นเป็นเสบียงใส่ถงให้มีพร้อม แม่นสิไกลยาวเยินภาวนาตักน้ำใส่ ไกลปานใดกะบ่ย้าน ทิงบั้งได้เติมเต็มแม่ใหญ่เอ้ย ปู่ย่าตายายเพิ่นสอนจั่งซี้ คันเฮายังตัดภพตัดชาติ ขนกิเลสออกจากใจบ่หมด บ่สามารถเป็นพระอรหันต์ได้ในชาตินี้ หน้าที่ต้องเฮ็ดคือการสร้างบุญ คันสิเที่ยวทางเวิ้ง ทางเวิ้งว้าง ทางกว้าง ทางไกล คันสิเปรียบก็คือท่งกุลา บุรีรัมย์ก็มีส่วนหนึ่งเป็นท่งกุลา สุรินทร์ ร้อยเอ็ด มหาสารคาม ท่งกุลามันเวิ้งว้าง ตั้งแต่สมัยก่อนมันสิบ่มีต้นยูคาดอก สมัยซุมื้อมีต้นยูคา มีกกไม้มาปลูกเอาทีหลัง คันสิเที่ยวทางเวิ้งว้าง ทางกว้าง ทางไกล เห็นแต่ฟ้าจดดินนี่ โยมสิเฮ็ดจั่งใด มันจำเป็นต้องไปฟากนั่น สิตื่นขึ้นแล้วย่างโลดตายเด้นั่น คนมีปัญญาเขาต้องหาห่อข้าว หาคันฮ่ม หากะบั้งน้ำ โบราณเพิ่นจั่งเตือน คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏฏะสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง หมายความว่าวัฏฏะสงสารยังอีกยาวไกล ยังบ่คิดเห็นว่ามันสิจบได้มื้อใด ศีลนั้นเป็นฮ่มกั้งคันยูใหญ่บังหัว ศีลคือคันฮ่ม คือคันยู โยมเคยฮู้อยู่ดอก คันยู คันฮ่ม คันเฮาย่างผ่านเดิ่น ผ่านทะเลทราย ผ่านท่งกุลา คันเฮามีคันฮ่ม แดดออก เฮากางคันยูขึ้น ถามว่าฮ้อนบ่ ฮ้อนอยู่แต่บ่ฮ้อนแฮง เพราะเฮามีคันยู มันกั้นแดดไว้เคิ่งหนึ่ง คันฝนตกเปียกบ่ เปียกคือกัน ก้านคันยูก็เปียก แต่มันบ่เปียกแฮง เพราะมันมีคันยูกั้น คือกับเฮาเป็นคนมีศีล คือเฮาเป็นคนมีศีล ศีลข้อหนึ่ง เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง เฮาบ่แม่นว่าห้ามฆ่าสัตว์อย่างเดียวเด้ คันโยมไปเบียดเบียนเขา ผู้ใดก็ฮักเจ้าของคือกัน รักสุขเกลียดทุกข์เหมือนกัน คันโยมฮัก มักไปเบียดเบียนสัตว์ หักปีกหักขา โยมว่ามันสิเป็นจั่งใด ตั้งแต่สมัยเป็นเด็กน้อย ผู้ใดเคยเฮ็ดแหน่ ผู้ชายขี้ดื้อ ไปจับแมงกะบี้ จับปึ๊บ ดึงก้นออก เอาหญ้าเสียบ ปล่อยมันไป แล้วเพิ่นว่าเฮ็ดเฮลิคอปเตอร์ พวกหมู่นี้สิเป็นโรคริดสีดวงทวารเด้นี่ บ่แม่นเว้าเล่นเด้ กรรมเด้หั่นโยม หาว่าตั๋วซั่นบ่ ผู้หักขากบขาเขียด ปวดขา ปวดแอว คล้องกระป๋อมได้แล้วก็หักขาหักแขนเขาพร้อมเด้ จับกบได้ก็หักเด้ เป็นตาย้านบ่ พ่อใหญ่เว้าบ่นี่ พ่อใหญ่เป็นผู้หักขาใส่ข้องมา แม่ใหญ่เป็นผู้ทุบหัวบัดนี้ เอามาห้องเขียง เอาสันพร้าเคาะหัว ปก กบมันฮ้องแอบ มันนบมือ มันบอก "พอแล้ว ข้อยเจ็บ" แม่ใหญ่ว่า "มึงเอาอีกบ่" ปก แอบ ปก จนมันเงียบ เงียบแล้วบ่พอ ปาดท้องพร้อม ไปส่อนฮวก ฮวกขี้โพบีบท้องมันแปะ แปะ ส่อนปลาลูกคอกได้หลายก็ว่าหมาน ส่อนฮวกได้หลายก็ว่าหมาน ภาษาคนว่าหมาน แต่ภาษาธรรมว่าซวย มันสิบาปหลายหั่นวะ แต่ว่ามันก็จำเป็นบัด สิเลี้ยงลูกเลี้ยงหลาน เจ้าของก็บ่อยากบาปดอก แต่หลานมันแอ่ว ลูกแอ่ว เป็นตาเห็นใจวิถีชีวิตคนนี่ มันจั่งสร้างบาปสร้างกรรม ที่อาตมาเว้าหว่างต้นว่า พระพุทธเจ้าว่า เม็ดดินที่ติดในเล็บเราตถาคตนี่ สิเกิดมาเป็นคนหลังจากตายไปแล้ว มันน้อยส่ำเม็ดดินในเล็บเนี่ย สิไปตกนรกหมกไหม้ เป็นเปรตอสุรกายหลายส่ำเม็ดดินในภูเขาหิมาลัย มันจั่งบ่ต้องเถียง บ่ต้องเชื่อก็ได้ แต่เบิ่งเหตุเบิ่งผล แม่ออกนั่งอยู่นี่ เธอเลี้ยงลูกใหญ่มาผู้หนึ่งนี่ เจ้าว่าเจ้าฆ่าปลาย้อนบาปย้อนลูกนี่ไปจักโต เจ้าว่า ฆ่ากบฆ่าเขียดหมดไปจักโต มาเลี้ยงลูกเลี้ยงเต้า บาปย้อนจั่งซี้เด้ จั่งซั้นลูกคันบ่ฮักบ่แพง บ่กตัญญูต่อพ่อต่อแม่นี่ โยมว่ามันสิบาปส่ำใด คันผู้เถียงคำบ่ตกฟากนี่ ลักเงินลักทองไปหาซื้อแนว ซื้อเหล้าซื้อยากิน มันสิบาปส่ำใดเจ้าว่า จั่งซั้นเนี่ย เฮาก็จั่งต้องมีคันยูคือศีล ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว คันย่างผ่านทะเลทราย ผ่านท่งกว้าง ฝนตกก็กั้งคันยู แดดออกก็กั้งคันยู ศีลข้อที่ 1 เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง คันเฮาชอบเบียดเบียนสัตว์ ไปตกนรกหมกไหม้แล้วกลับมาเกิดเป็นคนอีกเทื่อ มันสิป่วยดู๋ ป่วยกระเซาะกระแสะ 3 มื้อดี 4 มื้อไข้ เข้าโรงพยาบาล เข้าแล้วเข้าอีก แต่บ่ยอมตายดอก ผู้บางคนเข้าห้องไอซียู สนเข้าจักสายหยังต่อหยัง เทิงน้ำเกลือ เทิงเลือด เทิงออกซิเจน แต่บ่ตาย ทรมานเล่นซื่อๆ นั่นคือกบเขียดมันมาเอา อันน่ะ ซุมบ่างซุมกระแตมันมาเอา ใช้เด้ เจ้าเป็นหนี้เจ้าต้องใช้เด้ เป็นหนี้สลึงหนึ่งก็ต้องใช้ ล้านหนึ่งก็ต้องใช้ บ่แม่นว่า โอ้ย เป็นหนี้สลึงหนึ่ง บ่เป็นหยังดอก แล้วกันไปดอก บ่แม่นเด้เจ้า หนี้บาปหนี้กรรมต้องใช้ทั้งหมด เขาเอาทุกเรื่อง สัพพังนรานัง สัพพลังสุจินนัง นกัมมุนา อกิญจนะโมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี แม่ใหญ่เอ๋ย เจ้าไปเถียงย่า เจ้าว่าเจ้าสิแล้วซั่นบ่ ไปเถียงลาว ลาวตายแล้วบ่เป็นหยังดอก เจ้าอย่าว่านะ ลูกไผเจ้ามันสิเถียงเจ้าอีก 10 เทื่อพุ้นเด้ จะเป็นแนวนั้น คันผู้ใดฆ่าสัตว์ตัดชีวิตเป็นประจำ เยี่ยงพวกเขียงหมูเขียงงัวนี่บ่ โยมจั่งถ้าเบิ่งเด้อ อย่าเชื่ออาตมาเด้อ บ่ทันตายดอก มันสิมีแนวเป็น บางเทื่อเนี่ยตายโหงเลยเด้ เขาตามเอาเด้ พวกมักตีไก่มีอยู่บ่แถวนี้ ต้องขออภัย โอ้ย บ่เว้าดอก สิมีเรื่อง ผ่าน ข้อนี้ผ่าน มันเอาหมดเด้โยม เพราะว่าบัดใกล้ตายนี่มันสิมา บาปกรรมต่างๆ ที่เฮาเฮ็ดไว้นี่มันบ่ลืมดอก คันเฮาได้นั่งสมาธิเฮ็ดจิตดีๆ นี่ สิจำได้ฮอดเจ้าของนอนในกระด้งพุ้นแม่ใหญ่ ผู้ใดมาญาติกินข้าวหมกเจ้า เจ้าจำได้หมดพุ้นเด้ คันมันบ่มาฟ้องตอนนี้ ฟ้องตอนใกล้ตาย เฮ็ดหยังไว้มันจะมาหมด พวกตีไก่จั่งซี้ บัดเวลาใกล้ตาย คันมันมาฟ้องเด้ กรรมมันมาเนี่ย เฮาบ่ฮู้เด้ มันเป็นเอง นั่งย่องย่อคือหลวงปู่คูณเนี่ย เอานิ้วมือนี่มาส้นกัน ปั๊บ ปั๊บ ทาปีกขันพร้อมเด้ จักหน่อยก็สวบหน้าสวบหลังคือไก่ตอดเหยื่อนี่ นิ้วมือก็แตก นิ้วมือแตก เล็บหลุด ลูกเมียเอาบ่อยู่เด้ เอาไปเอามา เอาหัวไปดุดกกเสา แตกหน้าแตกคิ้วแตก เจ็บปวดทรมาน ตายจั่งซั้นปั๊บ บ่ต้องไปถามว่าสิไปไส จิตเตสังกิลิเถ ทุคติปาติกังขา เมื่อจิตเศร้าหมอง ทุคติเป็นที่หวัง นรกทวนตามโลด อาตมาบ่ได้เว้าเด้ กฎกรรมเป็นจั่งซั้น แต่คันผู้ใดเฮ็ดดีกับพ่อกับแม่ มีศีลมีธรรม ข้อนี้ก็แล้วไป ดีไปงามไป คันฆ่าสัตว์ดุๆ เป็นประจำ อายุสิสั้น ข้อที่สอง คันพวกมักลัก มักจก มักจี้ มักปล้น มักยักยอก คอร์รัปชัน แม้แต่กินหัวคิวเนี่ย รวยไปเถาะ ชีวิตนี้เจ้าอาจจะรวย แต่ว่าเอามาเลี้ยงเมีย เมียก็เจ้าชู้ เลี้ยงลูก ลูกก็เกเร รวยบ่โดนดอก บ่ตาย มันสิหมด ไปตกนรกหมกไหม้ เกิดเป็นคนอีกชาติใหม่ เจ้าสิทุกข์บาดนี้ ทุกข์ บ่มีฮอดบ่อนอยู่ บ่มีฮอดบ่อนนอน นอนใต้สะพานลอย เทศกิจยังไล่จับอีกเด้เจ้า บาปกรรมทั้งหมดเด้นั่น คันผู้ไปผิดศีลข้อสาม มัน ซุมื้อนี้มันคักโพด ผู้ใดบ่มีกิ๊กผู้นั้นโง่ เพิ่นว่า โอ้ย จะแม่นซั่วคักเด้อ แต่รู้ตนได้หั่น มันสิไปตกนรก พ้นจากนรกมาเป็นเปรต พ้นจากเปรตมาเกิดเป็นสัตว์เดรัจฉาน อันพวกผิดศีลข้อสามเนี่ย เกิดเป็นสัตว์เดรัจฉานสิเป็นตัวเถิก เป็นตัวผู้ โยมสังเกตเบิ่งเด้อ สิเป็นตัวผู้ คันเป็นสัตว์ป่าหัวหน้าฝูงสิไล่กัด ไล่ซน ไล่ตีไก่บ้านคือกัน ไก่เถิกมันบ่ไล่ตีไก่แม่เด้ มันตีไก่เถิกนำกันเด้ อาตมาเห็นอยู่วัดเนี่ย ตีจนตาย ไล่ตี ไล่ฆ่า ไล่ซน จนตาย คันเป็นสัตว์บ้านก็ถืกตอนบาดนี้ คันเป็นสัตว์บ้านถืกตอน เป็นหมูก็ตาม เป็นงัวก็ตาม เป็นควายก็ตาม เขาตอนหำมัน บาปตั้งแต่ไปผิดศีลข้อสามหมดเลยหั่น หมดจากสัตว์เดรัจฉานมาเกิดเป็นคนบาดนี้ เกิดเป็นคน เป็นผู้ชายก็บ่แม่น เป็นผู้หญิงก็บ่แม่น ผู้ชายนะยะ มันจั่งหลายขึ้นซุมื้อ หมดไปจากนั่นบาดนี้ เศษบาปยังเหลือ พ้นจากกระเทยมาเกิดเป็นผู้หญิง บ่แม่นน้อยๆ เด้ โยมเบิ่งนั่งอยู่นี่ ผู้หญิงกับผู้ชายหลาย คนในโลกนี่ ผู้ชายกับผู้หญิงผู้ใดหลาย มาเกิดเป็นผู้หญิงนี่ย้อนมาใช้บาปเด้ เอาจริงๆ จิตดวงนี้ไม่มีหญิงไม่มีชายเด้นี่ บ่มีคนบ่มีสัตว์เด้ บ่เป็นผู้หญิงผู้ชายเด้ แต่เป็นผู้หญิงนี่ก็ย้อนเศษบาป แต่บ่แม่นบาปธรรมดาดอก ดีกว่ากระเทย บวชก็ได้ ปฏิบัติธรรมเป็นฮอดพระอรหันต์พุ้นเด้หั่น ดีขึ้นมาแล้ว พ้นมาแล้ว แต่ว่าบาปมันยังเหลือ ยากส่ำใดเป็นผู้หญิง เป็นประจำเดือน เอ้า ผู้ชายบ่เป็นเด้หั่น ผู้บางคนปวดท้อง ผู้บางคนไข้ทับฤดูตายเด้นั่น เศษบาปตามมาเด้เจ้า แม่นบ่ล่ะ ในแถวบ้านเฮามีบ่ ผิดกะบุญตายน่ะ ผู้ชายบ่ผิดกะบุญเด้เจ้า นี่เศษบาปเด้ เบิ่งดีๆ เด้ มีประจำเดือนแล้วก็มาอุ้มท้อง ผู้ชายก็มีท้องคือกัน ท้องใหญ่ปานใดก็บ่ยากคือผู้หญิงอะ ลุกก็ยาก นั่งก็ยาก นอนก็ยาก กินก็ยาก อุ้มท้อง 9 เดือน 10 เดือน บัดมื้อออกลูกอีกบาดนี้ ผู้ชายก็บ่ได้เบ่งนำอีกบัดนี้ เบ่งก็บ่มีผลนะ จากนั้นก็เลี้ยงลูก เลี้ยงลูก เลี้ยงผัว ผู้บางคนผัวก็เลี้ยงโดยลำแข้งบางมื้อบางเวลา แทนที่สิเลี้ยงข้าวเลี้ยงน้ำ เลี้ยงเมียด้วยลำแข้ง ตับโลดซี่โครงไป ฮอดเวลาจั่งนึ่งเจ้าว่า ทุกข์ส่ำใดยากส่ำใด นี่คือเศษบาป หมดตรงนั้นจั่งสิได้มาเกิดเป็นผู้ชาย คันโยมผู้หญิงย้าน มันสิเกิดเป็นผู้หญิง 500 ชาติพุ้นเด้ เจ้าสิมีประจำเดือนอยู่อีกจักชาติบ่ฮู้ เจ้าเป็นมาแล้วเท่าใด คันเจ้าอยากมีทางลัด อยากจบ อยากใช้หนี้กรรมให้มันจบ ฮักย่าหลายๆ ฮักปู่ฮักย่าหลายๆ เฮ็ดนำเพิ่นส่ำเทวดา ย่าสิจ่ม ปู่สิด่าสิฮ้าย ทนอย่างเดียว เฮ็ดนำเพิ่นอย่างดี เฮ็ดนำพี่นำน้องผัวอย่างดี ให้อดให้ทน ทำบุญทำทาน บ่ได้อธิษฐาน เกิดชาติหน้าชั้นใดให้ผู้ข้าเป็นผู้ชาย ให้มันรอดมา คันว่าเป็นผู้หญิงแล้วมันดี ได้มีประจำเดือน ได้ออกลูก คันมักแนวนั้นก็ตามใจ แต่คันอยากให้มันหวิดมันพ้นแล้ว เลี้ยงปู่เลี้ยงย่าดีๆ เพิ่นสิจ่มเพิ่นสิด่านี่หมอบให้คานพ่อใหญ่ บ่แม่นเว้าเล่นเด้ พระพุทธเจ้าเว้าหมดเด้ อาตมาเอาคำพระพุทธเจ้ามาเว้าเด้นี่ บ่ได้เว้าเอาเองเด้ จั่งว่าต้องเฮ็ดบุญเนี่ย นอกจากนั้นศีลข้อที่สี่ คันผู้ใดเว้าขี้ตั๋ว มักเว้าตั๋ว มักยุยงคนให้ผิดกัน ใส่ร้ายป้ายสี พวกเหล่านี้จะไปตกนรกคือกันนั่นล่ะ พ้นจากนั้นมาเกิดเป็นคนปากเหม็น ใส่ไปโลด คอนกรีตใกล้ชิดก็ส่ำเก่า เว้าหยังบ่มีคนเชื่อถ้อยฟังคำ แข้วบ่สวย แข้วบ่เรียบ อันนี้มันเป็นเศษบาปมาแต่เก่า คันข้อห้าบัดนี้ ไปดื่มไปเสพเครื่องดองของเมา ยุ่งเกี่ยวกับยาเสพติด พ้นจากนรกมา สิเป็นคนปัญญาอ่อน เป็นคนบ้า ปั๊มปั๊มเป๋อเป๋อ บ่ฮู้เรื่องบ่ฮู้ราว อันนี้คือเศษมันเด้ เศษบุญเศษบาป จั่งว่า คันเจ้าสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คือคันยูเนี่ย คันมีศีลสมบูรณ์เกิดมาเป็นคนปั๊บ นิ้วมือก็สมบูรณ์ นิ้วมือเฮาบ่คือกันเด้โยม เบิ่งนิ้วมือติล่ะ บ่คือกันเด้ ผู้บางคนนิ้วมือสวยปุดลุด นิ้วมืออ้วนๆ ผู้บางคนนิ้วมือเหี่ยวๆ ผู้บางคนนิ้วมือจ่อยๆ หนึ่งเด้ บ่คือกัน ตาก็บ่คือกัน หูก็บ่คือกัน บ่คือกันจักคนเดียวนี่ คล้ายแต่บ่คือ แข้งขามือตีนบ่คือกัน สติปัญญาบ่คือกัน ความละเอียดอ่อนบ่คือกัน นั่นมันขึ้นอยู่กับบุญกับบาปของไผของมัน จะหาว่าเว้าเล่นนะ คันคนมีศีลสมบูรณ์ก็คือมีคันยู ฝนตกมาเปียกอยู่บ่เปียกแฮง แดดออกมาฮ้อนอยู่บ่ฮ้อนแฮง คันเกิดมาเป็นคนก็บ่ทุกข์ ทุกข์อยู่เจ็บท้องปวดหัวเป็นปกติธรรมดา หิวข้าวหิวน้ำคือกันธรรมดา แต่ว่าอวัยวะสมบูรณ์ หูดีตาดี โรคภัยไข้เจ็บน้อย อายุยืน นี่คือบรรเทาทุกข์ไปเคิ่งหนึ่ง คือกับฝนตกบ่เปียกหลาย ฮ้อนบ่ฮ้อนหลายนี่ล่ะ ทานบัดนี้ ทานเป็นเสบียงใส่ถุงให้มีพร้อม โยมพ่อใหญ่บุตร โยมแม่ใหญ่มา พาลูกพาหลาน พาพี่พาน้อง เฮ็ดทาน เฮ็ดกองกฐินในมื้อนี้ คือกับหาห่อข้าว ย่างผ่านท่งผ่านกุลาไปนี่ มีคันฮ่มแล้วก็ต้องมีห่อข้าวเด้ ย่างเมื่อยย่างล้า โยมสิไปจั่งใดบัดนี้ มันหมดกำลัง ก็มีห่อข้าว ไขห่อข้าวกิน คันคนทำบุญให้ทานมันสิรวย ไปขึ้นสวรรค์ เมิดบุญจากสวรรค์ เศษบุญยังตามมา ก็สิเป็นคนฮ่างคนมี คนร่ำคนรวย มีอยู่มีกิน บ่ขาดบ่เขิน อยากเฮ็ดหยังก็ได้เฮ็ด อยากได้หยังก็ได้ ย้อนว่ามันมีบุญจากการให้ทานนั้นเฮ็ดให้รวย อันต่อมา ภาวนา เฮ็ดให้ฉลาด คันเฮาเฮ็ดหมดเทิงทานเทิงศีลเทิงภาวนา มันก็เทิงรวยพร้อม งามพร้อม โรคภัยไข้เจ็บน้อย อายุยืนพร้อม ฉลาดพร้อม มันบ่ประเสริฐบ่เนาะพ่อใหญ่ มันสุดยอด แต่ว่าการเฮ็ดทานเนี่ย ให้เฮ็ดด้วยศรัทธา ศรัทธาแปลว่าเชื่อ เชื่ออย่างมั่นใจ บ่แม่นเชื่อลมๆแล้งๆ เชื่อมั่นใจว่าพระพุทธเจ้ามีจริง พระธรรมมีจริง บาปบุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริงๆ เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง เฮ็ดลงไปจั่งซั้นปั๊บ ผลบุญเกิด รวยพร้อม งามพร้อม คันให้ทานด้วยความเคารพ เคารพในผู้รับทาน เคารพในวัตถุทาน ของที่มาทำบุญเป็นของที่ได้โดยหยาดเหงื่อแรงงานทั้งหมด คันบ่เป็นของจากฮั้วจากสวน ก็เอาเงินซื้อ ก็เงินนั่นเป็นเงินจากความยุติธรรม บ่ได้ลัก บ่ได้โกงผู้ใดมา บ่เอาเงินการพนัน เงินเลข เงินหวย บ่เกี่ยวกัน บ่เอามาเล่น บ่เอามาทำบุญตรงนี้ นั่นคือความเคารพในวัตถุทาน เคารพในผู้รับทาน ญาติโยมลูกเต้าเหล่าหลาน มาร่วมบุญร่วมงาน พ่อใหญ่ต้อนรับอย่างดี ให้ข้าวให้น้ำกิน ถวายทานครูบาอาจารย์ เป็นบุญบักอย่างดี การให้ทานละเอียดละเอียดโยมเอ้ย คันจะเว้าหลายนั่น อาตมาก็เจ็บคอแล้ว ส่ำโยมสิทำบุญเนี่ยโยม อธิบายนิดหนึ่ง ส่ำโยมล้างจานแม่ครัวเนี่ย แม่ครัวล้างจานเนี่ย เศษอาหารก็บ่เหลือหลายดอก เหลือส่ำคาวส่ำหยังมันติดอยู่ในจาน น้ำแรกที่เทใส่ถ้วยใส่จานก่อนสิเทลงดิน คันแม่ครัวคิดว่า โอ้ย สิเทลงไปนี่ให้ขี้ไก่เดือนมันได้กิน ให้เชื้อโรคในดินมันได้กิน กินแล้วให้มันอยู่ดีมีแฮง คิดจั่งซั้นแล้วเทน้ำล้างจานลงดินปั๊บ ผลบุญเกิด เกิดส่ำใด เกิดบ่มีประมาณ ได้บุญหลาย หลายส่ำใด หลายส่ำโยมบ่สามารถสินับน้ำในทะเลได้ว่า มันมีจักแก้ว มันมีจักขวด มันมีจักลิตร มันมีจักองค์ ส่ำเอาน้ำล้างจานเทลงดิน หวังให้ขี้ไก่เดือนมันกิน ให้เชื้อโรคในดินมันกิน ให้มันอยู่ดีมีแฮง ให้มันมีความสุขนั่น เป็นบุญบักหลายจนประมาณบ่ได้ ส่ำกับเฮาบ่นับน้ำในทะเลได้ว่ามันมีจักลิตร จักขวด จักองค์จั่งนะ พุ้นเด้ แต่ให้สัตว์เดรัจฉานจั่งซั้น 100 เทื่อ 1,000 เทื่อก็สู้ให้คนบ่มีศีล ขี้เหล้าเมายา ขี้โจร คนเกเร เกะกะบ้านเมืองเทื่อเดียวบ่ได้ ให้คนเกะกะเกเร คนที่สังคมบ่ต้องการ 100 เทื่อ 1,000 เทื่อ สู้ให้คนมีศีลห้าเทื่อเดียวบ่ได้ ให้คนมีศีลห้า 100 เทื่อ 1,000 เทื่อ สู้คนผู้รักษาศีลแปด พ่อใหญ่แม่ใหญ่ไปอยู่วัดรักษาศีลแปด วันพระวันศีลเทื่อเดียวบ่ได้ ให้คนรักษาศีลแปด 100 เทื่อ 1,000 เทื่อ สู้ให้สามเณรน้อยเทื่อเดียวบ่ได้ ให้สามเณรน้อย 100 เทื่อ 1,000 เทื่อ สู้ให้พระบวชใหม่ศีล 227 เทื่อเดียวบ่ได้ ไล่จนผู้ปฏิบัติเป็นโสดาบัน เป็นโสดาบันแล้วสกิทาอนาคาอรหันต์ จนฮอดพระปัจเจกพุทธเจ้า พระพุทธเจ้า ให้พระสงฆ์หมู่ใหญ่มีพระพุทธเจ้าเป็นประธาน ได้บุญหลาย มื้อนี้พ่อใหญ่พาลูกพาหลานพาพี่พาน้องเฮ็ด มันเป็นบุญจนนับประมาณบ่ได้ นอกจากนั้นเฮามีการฟังธรรม อาตมาดีใจอย่างหนึ่งเห็นโยม คือสิกำลังอุ้มท้องมาฟังเทศน์ เอาดีๆ เด้ ลูกเต้าเหล่าหลานอยู่ในท้องเนี่ย คันเขาฟังเข้าใจอยากได้คนดีมาเกิด โยมต้องหมั่นเข้าวัด หมั่นทำบุญ หมั่นเจริญสมาธิภาวนา ไหว้พระก่อนนอน อาตมายกเล่นๆ ดอก บ่มีในพระไตรปิฎก แต่เหตุผลมันน่าจะเป็นได้ โยมอยากให้ผู้ใดมาเกิดในท้องเฮา อยากได้หยังมาเป็นลูก เพราะว่าสิ่งที่สิมาเกิดเป็นคนนี่ มาจากสัตว์นรกก็มี เปรตก็มี อสุรกายก็มี สัตว์เดรัจฉานก็มี เทวดาก็มี พรหมก็มี คันโยมสิไปอยู่นำไผเนี่ย โยมต้องเอาหาไปอยู่กับคนที่ถูกใจเฮาเด้ สิไปอยู่นำไผ เฮาต้องเลือกคนที่ถูกใจเฮา ดวงวิญญาณสิมาเกิดคือกัน คันเป็นดวงวิญญาณของพวกสัตว์นรก พวกเปรต หรือพวกนักเลงหัวไม้ พวกนักการพนัน พวกคุมซ่องจั่งซี้ มันก็อยากไปเฮ็ดงานแบบเก่า อยากเล่นแบบเก่า มันก็ต้องไปถ่าอยู่หน้าผับ หน้าบาร์ หน้าบ่อนการพนัน หน้าโรงเหล้า คันผู้ใดอุ้มท้อง กำลังแต่งการแต่งงาน กำลังสิมีลูกมีเต้า ไปหม่องจั่งซั้นปั๊บ ได้ลูกแนวนั้นมาเลย ดวงจิตดวงวิญญาณหมู่นั้นมันไปเฝ้าอยู่หน้าผับนั่นล่ะ อยู่หน้าซ่องนั่นล่ะ อยู่หน้าบ่อนนั่นล่ะ มันเกาะหลังมาเลย ไปเกิดนำแน่โลด เจ้าก็ได้ลูกแนวนั้น มันสิพา แม่ก็พามันเล่นไพ่ตั้งแต่คาท้อง มันก็มักตั้งแต่พุ้น ห้วย มันปอกด่งปอกเด้งเป็นหมดตั้งแต่มันบ่ทันเกิดพุ้น เจ้าว่า แต่คันอยากได้ลูกเทวดามาเกิดบัดนี้ โยมต้องเข้าวัด เข้าวัดไปทำบุญ ไปจังหันจังเพล ขัดห้องน้ำวัดวา กวาดสลงศาลา เฮ็ดดีๆ เทวดาเขาสิมาเกิด เขาก็ไปวัด เขาก็ถ่าอยู่ประตูวัด ผู้แม่ใจดีใจงาม มักศีลมักธรรม มาแต่ทำบุญ เขาก็มาเกิดนำ คันเทวดาสิไปถ่าอยู่หน้าโรงเหล้า มันสิได้เฮ็ดบุญบ่บัดนี้ อีหลีเด้ บ่เว้าเอาเด้ เขาก็สิได้เฮ็ดบุญตั้งแต่น้อย ตั้งแต่แม่พาไปไหว้พระ พาไปรับศีล พาไปถวายทาน พาเจริญสมาธิภาวนา เขาก็ได้สะสมบุญตั้งแต่น้อย เกิดมาก็เป็นคนดี เว้านอนสอนง่าย โยมเลือกเอาทั้งหมด พระเจ้าบ่ได้ดลบันดาล พระพรหมบ่ได้ลิขิต จั่งซั้นจั่งว่าเฮ็ดอันใดได้อันนั้น มันเป็นการสร้างจิตวิญญาณทั้งหมด โยมพ่อใหญ่แม่ใหญ่คือกัน กำลังหาห่อข้าวให้เจ้าของ กำลังหาบั้งทิง บั้งทิงแต่สมัยก่อนน่ะ มันบ่มีขวดจั่งซี้เนาะ บั้งทิงคือกระบอกไม้ไผ่แม่นบ่พ่อใหญ่ เอาไม้ไผ่ตัดเป็นขอมาแล้วก็เจาะจักหน่อย เอาน้ำใส่นั่นเป็นกะบั้งพายน้ำ ฮอดฮ่มจิกยังสิได้ซ่วยหลัง ฮอดฮ่มฮังยังสิได้ซ่วยหน้า ฮอดฮ่มหว้ายังสิได้อาบกิน หลังจากกินข้าวแล้ว ผ่าแดดผ่าเดินมันฮ้อน เอาน้ำในบั้งทิงเทใส่มือลูบคิงลูบหน้า ก็ซื่นแม่นบ่ คอแห้งก็จิบแก้ก็หาย ซ่วยหน้าซ่วยคิงก็มีแฮง มีกำลังเดินทางต่อไป ก็คือคนน่ะ คันได้ทานไว้ก็จะรวย คันได้ภาวนาไว้ก็สิฉลาด ห่วย จนหยังมันสิส่อจนปัญญาโยมว่า คันจนปัญญานี่มืดตึ๊บเด้เจ้า มีเงินอยู่บ่จักสิไปซื้อหยังกินนี่ เอ้า รวยเงินรวยทองก็รวยไปโลด คันหมดปัญญาแล้วเจ้าจอด คันมีปัญญา เกิดในตระกูลที่ยากจน พ่อแม่ขอทานก็ตาม คันมีปัญญามันสร้างฐานะได้